އައްސަލާމު ޢަލައިކުމް. ސީއެންއެމް ޗެނަލްގެ އިތުރު ކާފަ ޕްރޮގްރާމް ބަލަމުން ގެންދަވާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. ޕްރޮގްރާމާއެކު ބައްދަލުކޮށްލީ އަޅަން ހައްވާ މުޙައްމަދު. މި ދުވަސްވަރަށް ބަލާއިރުގަ މިހާރު ދެން އެންމެ ގިނައިން ދެކެވޭ އެއް ވާހަކައެއްގެ ގޮތުގަ ފާހަގަކުރެވިގެން މިދަނީ ސަރުކާރުގެ ފަރާތުން މަޖިލީހަށް މި ހުށަހެޅުނު ބިލް. އެގޮތުން ބަލާއިރު ވަޒީފާއާ ބެހޭ ގާނޫނަށް ހުށަހެޅިގެން ދިޔަ އިސްލާހުތަކާ އެކުގަ ސަރުކާރުގެ މި ސިޔާސަތަށް ގިނަ ބައެއްގެ ފާޑުކިޔުންތަކަށް އަމާޒުވެފަވާއިރުގަ ޚުދު އެމްޑީޕީ މިފަދަ ބިލެއް، މިފަދަ އިސްލާހެއް ވަޒީފާއާ ބެހޭ ގާނޫނަށް ހުށަހެޅުމާ ގުޅިގެން ގިނަ ފަރާތެއްގެ ފާޑުކިޔުންތަކެއް މިވަނީ އަމާޒުވެގެން ގޮއްސަ. މިރޭގެ ޕްރޮގްރާމްގައި ވާހަކަ ދައްކާލަމުން އަންނާނީ ވަޒީފާއާ ބެހޭ ގާނޫނަށް މި ހުށަހެޅުނު އިސްލާހާ ގުޅޭ ގޮތުން މި މަސައްކަތްތެރިންގެ ހައްގުތައް ރައްކާތެރިވެގެންތޯ ދާނީ، ކޮބައިތޯ މަސައްކަތްތެރިންނަށް ލިބިގެންދާނެ މަންފާއަކީ މި ބިލްގެ ސަބަބުން. އެގޮތުން މިރޭގެ މައުޟޫޢަކީ ވަޒީފާއާ ބެހޭ ގާނޫނަށް ގެނެވެނީ ހެޔޮ ބަދަލުތަކެއްތޯ. މިރޭގެ ޕްރޮގްރާމްގަ މިކަމަށް ވާހަކަ ދައްކާލުމަށްޓަކާ އަޅުގަނޑާއެކު ސްޓޫޑިއޯގަ ބައިވެރިވެވަޑައިގަންނަވާނީ ކެނދިކުޅުދޫ ދާއިރާގެ މެމްބަރު އަޙްމަދު ޢީސާ. އަޙްމަދު ޢީސާ މި ފާހަގަކޮށްލެވެނީ ސަރުކާރުގެ ފަރާތުން މަޖިލީހަށް މި ބިލް ހުށަހަޅުއްވާފަވެސް ވަނީ ޢީސާ. ޕްރޮގްރާމް މަރުޙަބާ އިނގޭތޯ ޢީސާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، ވަޒީފާއާ ބެހޭ ގާނޫނަށް މި ހުށަހެޅުނު އިސްލާހުތަކާ ގުޅޭ ގޮތުން ގިނަ ފާޑުކިޔުންތަކެއް އަމާޒު ވެފަވަނީ. ހަގީގަތުގަ އެ އަމާޒުވެފަ އެއް ފަރާތެއްގެ ގޮތުގަ މެމްބަރު ޢީސާ އެބަ ހިމެނިވަޑައިގަންނަވާ. ސަބަބުތަކެއް ނެތިއެއްވެސް ނޫން. މަސައްކަތްތެރިންގެ ހައްގުތަކުގަ މިހާތަނަށް އައިރު އެންމެ ބޮޑަށް ވަކާލާތު ކުރެއްވި އެއް ބޭފުޅެއްގެ ގޮތުގަ މަޝްހޫރުވެވަޑައިގެންފަވާ ބޭފުޅެއް މެމްބަރު ޢީސާއަކީ. މި ބިލް ހުށަހެޅުއްވިއިރު އެއްވެސް ގޮތަކަށް ޢީސާ މި ގާނޫނު ނޫނީ މި ބިލް އެއްވެސް ވަރަކަށް ބެއްލެވިންތޯ؟ އެނގިވަޑައިގެންފަތޯ ވަނީ މިފަދަ އިސްލާހުތަކެއްކަން މަޖިލީހަށް މި ހުށަހެޅުއްވެނީ؟ މި ފުރަތަމަ ކަމަކަށް ހައްވި އަޅުން ފާހަގަކޮށްލަން ބޭނުން ދުނިޔޭގެ ހުރިހާ ގައުމެއްގަވެސް ވަޒީފާ ދޭ ފަރާތާ، ވަޒީފާ އަދާކުރާ ފަރާތާ ދޭތެރޭގަ މިއޮންނަ މި ހައްގުތައް ހިމާޔަތްކުރުމާ ގުޅޭ މައްސަލައަކީ މި ވަރަށް ސެންސިޓިވް، ވަރަށް އަބަދުވެސް ޚިޔާލު ތަފާތުވުން ބޮޑު މައްސަލައެއް. ދެން ބޮޑަށް އެކަން އެ ދިމާވަނީ މި ކޮންމެ ކަމަކީ ވެސް ވަރަށް ބޮޑަށް ވަޒީފާ ދޭ މީހާޔާ ވެސް ވަޒީފާ އަދާކުރާ މީހާޔާ ވެސް ގުޅިފަ އޮންނަނީ އެ ވަޒީފާ ދޭ މީހާގެ ވިޔަފާރިއާ ވަޒީފާ އަދާކުރާ މީހާގެ ދިރިއުޅުމާ ގުޅިފަ މި އޮންނަ މި ކޮންމެ ކަމެއް. އެހެންވީމަ މި ހުރިހާ ގައުމެއްގަ ވެސް ދިވެހިރާއްޖޭ މިކަން މިއައީ ވަރަށް ފަހުން. ދުނިޔޭގެ ގައުމުތަކުގަ މީގެ މިސާލަކަށް 100 ވަރަކަށް އަހަރު ކުރީގެ ޔޫރަޕްގެ ތަރައްގީވެފަ ހުރި ގައުމުތަކުގެ ވަޒީފާގެ ހައްގުތައް ހޯދަން ވެގެން ހަރަކާތް ފެށިގެން އާއިރުގަ އަދި އަޅުގަނޑުމެންނަށް ވުރެ މާ ހަމަނުޖެހުން ބޮޑުކޮށް، މާ ޚިޔާލު ތަފާތުވުން ބޮޑުކޮށް ގޮސް، ފަހަރަކު ކަމެއް، ފަހަރަކު ކަމެއް ހައްލުވަމުން އައިސް މިއަދު ވަރަށް ފުރިހަމަ ނިޒާމެއް އެބޭފުޅުންގެ ތެރޭގަ އެބައޮތް. ވަޒީފާ އަދާކުރާ މި މުވައްޒިފުންގެ ޖަމުޢިއްޔާތަކާ އަދި ޓްރޭޑް ޔޫނިއަންތައް އުފެދިފަ އެބައޮތް. އިންޑަސްޓްރިއަލް ރިލޭޝަނާ ބެހޭ ގާނޫނުތައް އެބައޮތް. ކަލެކްޓިވް ބާގެނިންއާ ބެހޭ ގާނޫނުތައް އެބައޮތް. ދިވެހިރާއްޖޭގަ އަދި އަޅުގަނޑުމެންނަށް އެއްވެސް ގާނޫނެއް ވެސް ލިބިފައެއް ނެތް. އަދި ދިވެހިރާއްޖެއަކު ގާނޫނު އަސާސީގެ ހައްގު އޮތަސް ވެސް ގާނޫނު އަސާސީގެ ދަށުން އެ ހައްގުތައް މި ކަށަވަރުކޮށްދޭ ގާނޫނުތައް ނެތުމުގެ ސަބަބުން މަސައްކަތްތެރިންގެ ޖަމުޢިއްޔާތައް ވެސް އަދި ވަޒީފާ ދޭ މި ފަރާތްތަކުގެ ޖަމުޢިއްޔާތައް އުފެދިފަ މިހިރީ ޖަމުޢިއްޔާއެއްގެ ގޮތުގަ، ޔޫނިއަންތަކުގެ ގޮތަކު އެއްނޫން. މި ޖަމުޢިއްޔާތަކާ ބެހޭ ގާނޫނު ދަށުން ހަރަކާތްތެރިވަނީ. އެހެން ކަލެކްޓިވްލީ އެބޭފުޅުންނަށް ވެސް މި ކަންކަމަށް އަޑުއުފުލުމުގެ ފުރުސަތެއް ވެސް ނޯވޭ ދިވެހިރާއްޖޭގަ. އަދި ފުރަތަމަ ކަމަކަށް ދިވެހިރާއްޖޭގެ ވަޒީފާއާ ބެހޭ ގާނޫނު އުފެދިގެން އައީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އޭގަ އަޅުގަނޑުގެ މި ބައިވެރިވުން ވަރަށް ބޮޑަށް އޮވެގެން. ދިވެހިރާއްޖޭގެ މަސައްކަތުގެ މާހައުލުގެ ވަޒީފާ އަދާކުރާ މުވައްޒިފުންނަކީ ވަރަށް މި މިނިވަންކަން ކުޑަ މާހައުލެއްގަ މަސައްކަތް ކުރަމުން ދިޔަ ބައެއް. އަމިއްލަ ހައްގުގެ ވާހަކަ ދެއްކުމުގެ ހުއްދައެއް ވެސް ނޯވޭ. އަދި އެ ހައްގުގެ ވާހަކަ ދައްކައިފިއްޔާ ވަޒީފާ ވެސް ގެއްލޭ، ވަރަށް ބޮޑަށް ނިކަމެތިވޭ. އެހެންވެސް މިއަދު އަޅުން މި އެންމެ ފުރަތަމަ ދިވެހިރާއްޖޭގެ ވާހަކަ ދެއްކި މީހާ. އިނގޭތޯ؟ އެ ވާހަކަ ދައްކައިގެން އައިސް ވަޒީފާއާ ބެހޭ ގާނޫނެއް ލިބި، ވަޒީފާއާ ބެހޭ، ވަޒީފާގެ މައްސަލަތައް ހުށަހަޅާނެ ވަކި ކޯޓެއް އެ ގާނޫނު ދަށުން އުފެދި، މިއަދު އެންމެ ބޮޑަށް ވާހަކަ މި ދެކެވޭ މިނިމަމް ވޭޖެއް، އެންމެ ކުޑަކޮށް ދެވޭ އުޖޫރައެއް ކަނޑައަޅާ ބޯޑެއް އެ ގާނޫނު ލާޒިމްކޮށްގެން އުފައްދާ، އެ ބޯޑުގެ ވެސް އެންމެ ފުރަތަމަ ރައީސުލްޖުމްހޫރިއްޔާގެ މެމްބަރުކަން ވެސް އަޅުގަނޑު ކުރިން. އިނގޭތޯ؟ ރައްޔިތު މަޖިލީހަށް އަންނަން ދެން ވެސް އަޅުގަނޑު އެ މަގާމުގަ ވެސް ހުރިން. ވަރަށް ބައިވަރު މަސައްކަތެއް އޭގެ ތެރޭ ވެސް ކުރިން. އެހެން ދަންނަވަން މިއުޅޭ ވާހަކައަކީ ވަޒީފާއާ ގުޅޭ ކަންކަމުގެ ވަރަށް ގިނަ މައުލޫމާތުތަކެއް އަޅުގަނޑަށް އަޅުގަނޑު މަސައްކަތުގެ ތެރެއިން ލިބިފައި ހުރި. ދެން އެއްވާހަކައެއް އަޅުގަނޑު ދަންނަވާލަން ބޭނުން، ވަޒީފާ އަދާކުރާ މުވައްޒިފެއްގެ ހައްގު ކަނޑައެޅިގެން ގެއްލޭ ގޮތަށް އަޅުގަނޑު މަސައްކަތެއް ކޮށްފާނެ ކަމަށް ގަބޫލުކުރުން އެއީ އަޅުގަނޑުގެ ނަޒަރުގަ އަޅުގަނޑުގެ މަސައްކަތް ފެނިފަ ހުރި މީހަކު ގަބޫލުކޮށްގެން ވާނެ ކަމެއް ނޫން. އަޅުގަނޑަށް އިރާދަކުރެއްވިއްޔާ އެކަމެއް ނުކުރާނަން. ދެން އެހެން ނަމަވެސް، އޭރުގަ ބައެއް ބޭފުޅުން ސޯޝަލް މީޑިއާގަ ފާހަގަކުރައްވާ އީސައަކީ އޭރުގަ އެންމެ ގަދައިން އެވާހަކަ ދެއްކި މީހާއޭ، ތިމަންނަމެންގެ ހައްގުގެ ވަކާލާތު ކުރި މީހާއޭ، މިއަދު މުޅިން ތަފާތު ގޮތަކަށޭ އީސަ މި ފެންނަނީ. އަޅުގަނޑު ދަންނަވާލަން އެ ސުވާލުގެ ޖަވާބަކީ އަޅުގަނޑު މިއަދު މިހިރީ ވެސް ތަފާތު މަގާމެއްގައޭ. އިނގޭތަ؟ އޭރުގަ އަޅުގަނޑަކީ ސީދާ މަސައްކަތްތެރިއެއް. އަޅުގަނޑަކީ މަސައްކަތްތެރިންގެ ހައްގުތައް ހިމާޔަތްކުރާ ޖަމްޢިއްޔާ ހިންގި މީހެއް އިސްކޮށް ހުރެގެން. އޭރުގަ އަޅުގަނޑުގެ އިންޓްރެސްޓު އިންނާނީ ހަމައެކަނި އަޅުގަނޑު ވަކާލާތު ކުރާނީ ވެސް އަޅުގަނޑު ފޯކަސް އިންނާނީ ވެސް ހަމަ ވަޒީފާ އަދާކުރާ މީހާގެ ހައްގަށް އެކަނި. އިނގޭތަ؟ މިއަދު އަޅުގަނޑު މީނީ ރައްޔިތު މަޖިލީހު މެމްބަރެއްގެ މަގާމުގަ. އަޅުގަނޑު ދާއިރާގަ އެބަތިބި ވަޒީފާ އަދާކުރާ މީހުން ވެސް ބައިވަރު، ވިޔަފާރި ކުރާ މީހުން ވެސް ބައިވަރު. އަޅުގަނޑު ކުރިން ރޭ ޕްރޮގްރާމުގަ ވެސް ފާހަގަކޮށްލި. އަޅުގަނޑު ދާއިރާގަ އެބަ ތިއްބޭ އެންމެ އާދައިގެ ކުޑަ ކެފޭ، ކަންމަތީ ފިހާރަ ހިންގާ މީހާއިން ފެށިގެން ގޮސް ދިވެހިރާއްޖޭގެ އެންމެ ބޮޑެތި ލަގްޒަރީ ރިސޯޓްތައް ހިންގާ މީހުންނާ ހިސާބަށް އަޅުގަނޑު ދާއިރާއަށް ނިސްބަތްވާ ރައްޔިތުން ދިވެހިރާއްޖޭގަ އެބަ ތިއްބޭ. އިނގޭތަ؟ ހަމައެކަނި ދާއިރާ ބެލިކަމުގަ ވިޔަސް ވެސް. އެހެންވީމަ މިއަދު އަޅުގަނޑު އެބަޖެހޭ ދެފަރާތަށް ވެސް ބަލަން. ދެފަރާތުގެ މަސްލަހަތު ވެސް ހައްގުތައް ވެސް ހިމާޔަތް ކުރެވޭނެ ގޮތަކަށް އަޅުގަނޑު މަސައްކަތް ކުރަން ޖެހޭނެ މިއަދު. އެހެންވީމަ މި ދެން އެއީ އެއްވާހަކަ. ދެވަނަ ވާހަކައަކީ ވަޒީފާއާ ބެހޭ ގާނޫނަށް ހުށަހެޅުނު އިސްލާހުތަކާ ގުޅޭ ގޮތުން. އެ އިސްލާހުތައް ޑްރާފްޓް ކުރުމުގަ ވަރަށް ސާފުކޮށް މި އިކޮނޮމިކް މިނިސްޓަރ ޓްވީޓް ކުރައްވާފަވެސް އެބަ، ވިދާޅުވެފަވެސް އެބަ، ރައްޔިތު މަޖިލީހުގެ ރައީސް ވެސް އެކަން ވަރަށް ރަނގަޅަށް ސާފުކޮށްދެއްވާފަ މަރުހަލާތައް މަޖިލީހުގަ އޮންނަ ގޮތް. އަޅުގަނޑު އެއްވެސް ވަރަކަށް ފިޒިކަލީ އިންވޯލްވް ވެގެނެއް ނޫން ގާނޫނު ޑްރާފްޓް ކުރެވުނީކީ. ސަރުކާރުން ޑްރާފްޓް ކުރި ގާނޫނެއް. އީސަގެ ނަމުގަ އީސައަށް މަޖިލީހަށް ބިލެއް ހުށަހަޅުއްވާއިރު ކޮންމެސް ވަރަކަށް އީސައަށްވެސް އެނގިވަޑައިގަންނަވަން ޖެހޭ ދެއްތޯ ބިލްގަ ލިޔެފަ މިހިރީ ކޮން އެއްޗެހިތަކެއްކަން ކިހިނެއްތޯ؟ އެއްވެސް ވަރަކަށް އެނގިވަޑައިގެންފަ ވޭތޯއޭ؟ އަޅުގަނޑު ސުވާލަކީ ބިލް ހުށަހެޅުއްވިއިރު މިފަދަ ބަދަލުތަކެއް އެބަ އަންނަކަން. އާދެ. އެ ވާހަކަ ދަންނަވަން ވެގެން އަޅުގަނޑު މިއުޅެނީ. އިނގޭތޯ؟ އަޅުގަނޑު ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ އެ ގާނޫނެއް މި ޑްރާފްޓް ކުރުމުގެ މަސައްކަތް މި ކުރަނީ ޑްރާފްޓް ކުރާ ފަރާތަށް އެކަމާ ގުޅޭ ގޮތުން ލިބިފަ ހޯދިފަ ހުންނަ މައުލޫމާތުތަކެއްގެ މައްޗަށް ދެފަރާތުގެ ކަންބޮޑުވުންތައް ވެސް ހިމަނައިގެން. އިނގޭތޯ؟ ރައްޔިތު މަޖިލީހަށް ހުށަހަޅާ ކޮންމެ ގާނޫނަކީ އެ ހުށަހަޅާ ގޮތަށް ފާސްކޮށްގެން ނެރޭ އެއްޗެއް ނޫން. އާންމު އުސޫލެއްގެ ދަށުން ހާއްސަކޮށް މި މަޖިލީހުގެ ކޮންމެ ގާނޫނަކަށް ވެސް ބޮޑެތި ބަދަލުތަކެއް ގެނެސް އެބަހުރި. އެހެން އެ ދިމާވާ ސަބަބަކީ ޑްރާފްޓު ފޮނުވާފަ ހުންނަ ޑްރާފްޓުގަ ރައްޔިތުންގެ ކަންބޮޑުވުންތައް ހިމެނޭ ކަންކަމަށް ރައްޔިތު މަޖިލީހުގެ މެމްބަރުން ޑްރާފްޓު ކުރާ މީހާއަށްވުރެ މާބޮޑަށް ރިއާޔަތް ކުރޭ. އިނގޭތޯ؟ އަދި އެ މައުލޫމާތު މާބޮޑަށް ހޯދާ ވެސް މެ. ރައްޔިތު މަޖިލީހުގެ ބިލެއްގެ މަސައްކަތް ހައްވިއަކީ ނޫސްވެރިއެއް، ވަރަށް ގިނަ މަޖިލީހަށް ވަޑައިގަންނަވާ ބޭފުޅެއް، މަޖިލީހު ކޮމިޓީތަކަށް ވަޑައިގަންނަވާ ބޭފުޅެއް. ރައްޔިތު މަޖިލީހު ކޮމިޓީއަކަށް ގާނޫނެއް ހުށަހެޅުނީމަ އެކަމާ ގުޅުންހުރި ހުރިހާ އިދާރާތަކަށް އެ ގާނޫނަށް ކޮމެންޓް ކުރަން ފޮނުވާ. އެއީ ޖަމްޢިއްޔާތަކާ ގުޅުންހުރި، މަސައްކަތްތެރިންނާ ގުޅުންހުރި ކަމަށް ވެއްޖެ މަސައްކަތްތެރިން ޖަމްޢިއްޔާތަކަށް ވެސް ފޮނުވާ، ވަޒީފާ ދޭ ފަރާތްތަކުގެ ޖަމްޢިއްޔާތަކަށް ވެސް ފޮނުވާ. އެ ހުރިހާ މައުލޫމާތުތަކެއް ރައްޔިތު މަޖިލީހަށް އައިސް އަދި ހަމަ އެ ބިލުގެ ބަހުސުގަ ރައްޔިތު މަޖިލީހުގެ މެމްބަރުން ފާހަގަކުރައްވާފަ ހުންނަ ކަންބޮޑުވުންތައް ވެސް ލިޔުމުން ކޮމިޓީއަށް ގެނެސްގެން އެ ހުރިހާ ކަމަކަށް ރިއާޔަތް ކުރެވިގެން ރައްޔިތު މަޖިލީހު ކޮމިޓީގެ ގާނޫނަށް ގެންނަންޖެހޭ ބަދަލުތައް ގެނެސްގެން ގާނޫނެއް ފާސްވަނީ. އަދި ވަޒީފާއާ ބެހޭ ގާނޫނަށް ގެނެވުނު އިސްލާހުގެ ބިލް އޮތީ ފުރަތަމަ މަރުހަލާގަ. އިނގޭތޯ؟ މީގެ އީސަ އަޅުން ފާހަގަކޮށްލާނަން ހުރިހާ ފަރާތްތަކަށް ވެސް އިނގިފަ އޮތް ކަމެއް، ރައްޔިތުންގެ މަޖިލީހަށް ބިލެއް ހުށައެޅޭ ގޮތަކަށެއް ނޫންކަން ގާނޫނަކަށް ބަދަލުވެގެން އަންނަނީ. އެޔަށް ބޮޑެތި ބަދަލުތަކެއް އަންނަކަން. އެހެން ނަމަވެސް، ރައްޔިތުންގެ މިފަދަ ކަންބޮޑުވުމެއް އަންނަން މި ޖެހުނީ މަސައްކަތްތެރިންގެ ހައްގުގަ ވަކާލާތު ކުރަމުން އަންނަ ޕާޓީއަކުން މަސައްކަތްތެރިންގެ ހައްގުތަކަށް އުނިކަމެއް ލިބިދޭ ފަދަ ގޮތަކަށް ފުރަތަމަ އިސްލާހެއް ހުށައެޅުން. މީ ކަންބޮޑުވުމަކީ. މިފަދަ އިސްލާހެއް އައުން މިއަކަށް ބަދަލެއް ނާންނާނެ ވާހަކައެއް ނޫން އިނގޭތޯ ފާހަގަ ކުރަނީ. އަޅުގަނޑު އެއްފަހަރު ވެސް ނުދަންނަވަން އެ ގާނޫނުގަ ހުރި ބައެއް މާއްދާތަކުގެ ސަބަބުން މަސައްކަތްތެރިންގެ ކީއްވެގެންތޯ އެފަދަ އިސްލާހުތަކެއް ހުށަހަޅަން ޖެހުނީ؟ ޕްރޮބޭޝަން މުއްދަތު ސަކަރާތީތޯ މިހާރު މިއޮތްގޮތް؟ އަޅުގަނޑު ފުރުސަތު ދެއްވާ، އަޅުގަނޑު ނުދަންނަވަން އޭގަ ސުވާލު އުފެދޭ ކަންތައްތަކެއް ނެތެކޭ. އިނގޭތޯ އަޅުގަނޑު މި ދަންނަވަނީ އެކަމަކު އެ ޑްރާފްޓު މި ޖެނެރަލީ ބަލާފިއްޔާ އެ ޑްރާފްޓުގެ މިސާލަކަށް ތި ވިދާޅުވާ ޕްރޮބޭޝަން ޕީރިއަޑުގެ ވާހަކަ. އިނގޭތޯ؟ ދިވެހިރާއްޖޭގެ މިހާރު ގާނޫނުގަ އޮތީ 3 މަސް ދުވަހެއް، 6 މަސް ދުވަހަށް ބަދަލުކުރަން ހުށަހެޅީމަ ހަގީގަތުގަވެސް މަސައްކަތްތެރިންނަށް މިހާރު ލިބޭ ހައްގެއް އެބަ އުނިވޭ. އެކަމަކު އެ ޑްރާފްޓް ކުރި ބޭފުޅާ މިސާލަކަށް ބަލާފަ ވެދާނެ ދުނިޔޭގެ އެހެން ގައުމުތަކުގަ ޕްރޮބޭޝަން ޕީރިއަޑް އޮންނަނީ ކޮން ގޮތަކަށްތޯ؟ ދުނިޔޭގެ ބައެއް ހަމަ ތަރައްގީވެފަ ހުރި ގައުމުތަކުގަ މިސާލަކަށް އަޅުގަނޑު މައުލޫމާތު ލިބިފަ ހުރި ގޮތުން އޮސްޓްރޭލިއާ ކަހަލަ ގައުމުތަކުގަ ހުންނަ ކަމަށް ވަނީ 6 މަސް ދުވަހަށް ޕްރޮބޭޝަން ޕީރިއަޑް. ދެން އުފެދޭ ސުވާލަކީ ދިވެހިރާއްޖޭގަ 6 މަސް ދުވަހަށް ޕްރޮބޭޝަން ޕީރިއަޑް ދަންމަން ޖެހޭ އެއްވެސް އެކަށީގެންވާ ސަބަބެއް އެބަ އޮތް ހެއްޔޭ؟ މަސައްކަތުގެ މާހައުލު ދިރާސާ ކުރާ ބޭފުޅުން އަދި ޚުދު އަޅުގަނޑު ވެސް ގަބޫލު ކުރަނީ 3 މަސް ދުވަހަކީ އެކަށީގެންވާ މުއްދަތެކޭ. އެހެން ދަންނަވަން މިއުޅޭ ވާހަކަ މި ކޮންމެ ކަމަކީ ވެސް ދެގޮތަށް ވެސް ވާހަކަ ދެއްކިދާނެ ކަންކަމެއް. މި ބިލެއްގަ އަދި ވާހަކައެއް ލިޔެފަ އޮތުމަކުން ހައްގު ގެއްލޭ، ތަކުރާރުކޮށް ތި ވިދާޅުވާ މަސައްކަތްތެރިންގެ ހައްގު ގެއްލޭ ވާހަކަ. ކީއްކުރަންތޯ އެފަދަ ގޮތަކަށް ލިޔަން ޖެހުނީ ފުރަތަމަ މަރުހަލާގަ؟ މީ މިހާރު ރައްޔިތުން އުފައްދާ ސުވާލަކީ. މަސައްކަތްތެރިންގެ ހައްގުގަ ވަކާލާތު ކުރާ ޕާޓީއަކުން ފުރަތަމަ ބިލްގަ އެފަދަ ގޮތަކަށް ލިޔުނީ ކީއްވެގެންތޯއޭ؟ އަޅުން ވާހަކަ ދަންނަވަންތަ؟ އެ ހަމަ މަޖިލީހުގެ ތެރެއިން އިސްލާހު އަންނާނެކަން ވެސް އެނގޭ އިނގޭތޯ ހުރިހާ ބޭފުޅުން. ހަނދާން ނައްތާ ނުލައްވައްޗޭ. މި ޕާޓީއަކީ ވެސް، މި ސަރުކާރަކީ ވެސް، އަދި ރައްޔިތު މަޖިލީހު މެމްބަރުންނަކީ ވެސް، ދައުލަތުގެ މުއައްސަސާތަކުގަ ތިބި ވެރިންނަކީ ވެސް ހަމައެކަނި މަސައްކަތްތެރިންގެ ހައްގަށް ބަލައިގެން ކަންކަން ކުރަން މަގާމުގަ ތިބި ބައެއް ނޫން. އިނގޭތޯ؟ އެކަމަކު ބޮޑަށް އަދި ވަޒީފާއާ ބެހޭ ގާނޫނަކީ ހަނދާން ނައްތާ ނުލައްވާ. ވަޒީފާއާ ބެހޭ ގާނޫނަކީ ހަމައެކަނި މަސައްކަތްތެރިޔާގެ މީހާގެ ހައްގު ހިމާޔަތް ކުރަން ހަދާފައި ގާނޫނެއް. އެ ގާނޫނުގެ މަގްސަދަކަށް ލިޔެފަ އޮންނާނީ ވަޒީފާ ދޭ ފަރާތާ ވަޒީފާ އަދާކުރާ ފަރާތުގެ ހައްގު ހިމާޔަތް ކުރާ ވާހަކަ. އެއީ މަސައްކަތްތެރިންގެ ގާނޫނެއް ނުކިޔުއްވައްޗޭ. އެއީ ވަޒީފާއާ ބެހޭ ގާނޫނު. މިހާތަނަށް ވެސް ރާއްޖޭގަ މިހާރު ވަޒީފާ ދޭ ފަރާތުން، ވަޒީފާ ދޭ ފަރާތުގެ މައްސަލައެއް ނޫން ބޮޑަށް ކަންބޮޑުވުމެއްގެ ގޮތުގަ މިހާތަނަށް އައިރުވެސް ފާހަގަވެފަ މިއޮތީ. މަސައްކަތްތެރިންނަށް ނޫނީ ވަޒީފާ ހޯދަން ދާ ފަރާތަށް ވަޒީފާ ދޭ ފަރާތުން އެކަށީގެންވާ ރައްކާތެރިކަމެއް ނުދޭ މައްސަލަ، ހައްގުތަކަށް އަރާގަންނަ މައްސަލަ، ބޭނުންވާއިރަށް ވަޒީފާއިން ވަކިކޮށްލާ މައްސަލަ. މިއީ ރައްޔިތުން، އާއްމު ރައްޔިތުން، މިކަމުގަ މަސްލަހަތު ހިމެނެނީ އާއްމު ރައްޔިތު މީހާގެ އިސް އިނގޭތޯ. ވިޔަފާރިވެރިޔާގެއެއް ނޫން، މިއީ ބޮޑެތި ކުންފުނިތަކުގެ ވެރިންގެއެއް ނޫން، އާއްމު ރައްޔިތުންގެ މަސްލަހަތު ހިމެނޭ ވަޒީފާއެއް ދާ ބައެއްގެ ކަމަކަށް ވީމަ، މިފަދަ ގޮތަކަށް މި ހުށަހެޅުނީ އިސްލާހު. ހަގީގަތުގަ މީގެ ބޮޑު ކަންބޮޑުވުމެއްގެ ގޮތުގަ އެއްވެސް ވަޒީފާ ދޭ ފަރާތަކުން މިކަން ކަންބޮޑުވުމެއްގެ ގޮތުގަ ނަގަމުން ވެސް ނާދޭ. ވިޔަފާރިވެރިން ވެސް ނާދޭ ކަންބޮޑުވުމެއްގެ ގޮތުގަ ނަގަމުން. އާއްމު ފަރުދުން، އަޅު މި ވާހަކަ ދައްކަނީ އާއްމު ފަރުދުން ސޯޝަލް މީޑިއާގަ ދައްކަމުން އަންނަ ވާހަކަތައް ނޫނީ ބިލާ ގުޅޭ ގޮތުން މީހުން ފާޅުކުރަމުން އަންނަ ޚިޔާލުތައް. އެގޮތުން މަސައްކަތްތެރިން މިއަށް ކަންބޮޑުވުންތައް ފާޅުކުރަމުން މިއަންނަނީ. އެއީ ކީއްވެގެންތޯ އެ ފަރާތްތަކުން ކަންބޮޑުވުންތައް ފާޅުކުރަމުން މިއަންނަނީ؟ ދަންނަންތޯ ވާހަކައެއް؟ ކޮންމެ ބަޔަކުވެސް އެބައެއްގެ ކަންބޮޑުވުން ފާޅުކުރާނީ އެބަޔަކު. މަސައްކަތްތެރިންނަށްވުރެ މާބޮޑަށްވެސް ވިޔަފާރިވެރިން މަދުވާނެ. އިނގޭތޯ؟ ގިނަ ބައެއްގެ ޚިޔާލާ ޝުޢޫރު ލިބޭނެ ގިނައިން. އޯކޭ. ދެން އެހެންވެ ރީސަ ތި ވިދާޅުވަނީ. އަޅުގަނޑު ވާހަކަ ނިންމަން ފުރުސަތު ދެއްވާ. މިހާރު މުޅިންވެސް ތިކޮޅުން ވާހަކަ ދެއްކީމަކާ މިކަމެއް ސާފެއް ނުވާނެ. އިނގޭތޯ؟ އަޅުގަނޑު ދައްކާ ވާހަކަ އަޑުއެހީމަ ސާފުވާނެ. އަޅުގަނޑެއް އެއްގޮތަކަށްވެސް މަސައްކަތްތެރިންގެ ހައްގެއް މީގެ ނުގެއްލޭ ވާހަކަ ނުދަންނަވަމޭ، އޮޅުވާނުލައްވައްޗޭ. އަޅުގަނޑު މި ދަންނަވަނީ މި ގާނޫނަކީ، ވަޒީފާއާ ބެހޭ ގާނޫނަކީ ހަމައެކަނި މަސައްކަތްތެރިޔާގެ ހައްގަށް ހަދާފައި ގާނޫނެއް ނޫނޭ، އޭތި އޮޅުވާ ނުލައްވާށޭ. އެ ގާނޫނުގަ އޮންނާނެ ވަޒީފާ ދޭ ފަރާތާ ވަޒީފާ އަދާކުރާ ފަރާތުގެ ހައްގުވެސް ހިމާޔަތްކުރާ ވާހަކަ. އެހެންވެ ދަންނަވަން މިއުޅޭ ވާހަކަ މި ބިލު ޑްރާފްޓް ކުރި ބޭފުޅާ ކުރެން އައްސަވަން ޖެހޭނީ ކީއްވެގެންތޯ އެ މާއްދާތައް އެހެން ބަދަލުކުރީ. އެއީ ރައްޔިތު މަޖިލީހުގެ މެމްބަރަކު އޭނަޔާ ބިލުގެ މަސައްކަތުގެ ތެރޭގަ އެ ފަރާތާ ކުރާނެ ސުވާލެއް. އަޅުގަނޑުމެން އެ ސުވާލު ކުރާނެ. އަޅުގަނޑަކަށް މިވަގުތަކު އެ ސުވާލު ނުކޮށް ޖަވާބު ދޭކަން ހައްވަ ކިތަންމެ ވަރަށް އެހިޔަސް ވެސް އަޅުގަނޑަކަށް ނޭނގޭނެ. އިކޮނޮމިކް މިނިސްޓްރީން މި ގާނޫނު އީސަގެ އަގު ވައްޓާލަން އީސައާ ހަވާލުކުރަން ނޫން، ނޫން، އަޅުގަނޑު އަގު ވައްޓާލާކަށް ވެސް ނޫން. އެނގޭތޯ މިކަން މަޖިލީހުގަ މިކަން ހިނގަމުން އަންނަ ގޮތަކީ ސަރުކާރުން ޑްރާފްޓް ކޮށްފަ ފޮނުވާ ގާނޫނު މަޖިލީހަށް ހުށައަޅަނީ، ސަރުކާރު ނިސްބަތްވާ ޕާޓީގެ މެމްބަރެއްގެ ނަމުގަ ހުށައަޅަނީ، ހުށައަޅާ ހުރިހާ ގާނޫނެއް އޮންނަނީ، ބިލެއް އޮންނަނީ އެންމެ ފުރިހަމަޔަކަށް ނޫން. އިނގޭތޯ؟ ހުށައަޅާއިރުވެސް ހުށައަޅާ މެމްބަރަށްވެސް، މެމްބަރުވެސް ހިތްހަމަ ނުޖެހޭ މާއްދާތައް އެ ބިލުގަ ހުރޭ ހުށައަޅާއިރު. މީ އާކަމެއް ނޫން. މިހާރު ހައްވަމެންނަށް ހަމައެކަނި މި ގާނޫނަށް ތި ބެލެނީ މީގެ ކުރީގަ މަޖިލީހުގަ ގާނޫނުތަކަށް ވެފަ ހުރިގޮތް ހައްވަ ބަލާފިޔަ ތި ސުވާލެއް ނުކުރައްވާނެ. އަޅުގަނޑަށް މަޖިލީހުން ފެނިފަ އިނގޭތޯ ހުރި ގާނޫނުތަކަށް ބަދަލު ގެންނަތަން ފެނިފަ ހުރި. އެހެން ނަމަވެސް ކަންބޮޑުވުމެއް ހުރި މިހާރު އޮތް މި މަސައްކަތްތެރިން ބަލާގެންފަވާ ކަންތައްތަކެއް އިތުރަށް ބަދަލުކުރުމަށްޓަކާ ނޫނީ މަސައްކަތްތެރިން އެ ފަރާތުގެ ހައްގު ގެއްލޭ ފަދަ ގޮތަކަށް މި އިސްލާހު ހުށައެޅުމުން މީގެ ކަންބޮޑުވުން ހަގީގަތުގަ ފާހަގަކުރޭ. ބިލްގަ އެބަހުރި ރަނގަޅު ކަންތައްތައް ވެސް. އެހެން ނަމަވެސް ބިލްގަ ހުރި ރަނގަޅު ކަންތައްތަކުގެ ތެރެއިން މަސައްކަތްތެރިންގެ ހައްގުތަކަށް އުނިކަމެއް ލިބިދޭ ފަދަ ބޮޑެތި ކަންތައްތަކެއް ހުރީމަ އޭގެ ކަންބޮޑުވުން ރައްޔިތުން ފާހަގަކުރަނީ. ރައްޔިތުން އެ ކަންބޮޑުވުން ފާހަގަކުރީމަ ރައްޔިތުންގެ މެމްބަރުން ރައްޔިތުންގެ ކަންބޮޑުވުމާ އެއްގޮތަށް އެ ބަދަލު ކުރާނެ. ދެން ޑަބަލްކޮށް މަސައްކަތް ކުރަން ކީއްކުރަންތޯ އެނގިގެން. ހައްވަ ދެންމެ ތި ވިދާޅުވީނު ބިލުގަ އެބަހުއްޓޭ ރަނގަޅު ކަންތައްތަކެއްވެސް ރައްޔިތުން ހިތްހަމަނުޖެހޭ ކަންތައްތަކެއް. އެއީ ބިލެއް އޮންނަ ގޮތް އަބަދުވެސް. އިނގޭތޯ؟ މިހާރު ލާމަރުކަޒީ ގާނޫނު ހަމަ ސަރުކާރުން ހުށަހެޅި ގާނޫނެއް ރައްޔިތުން މަޖިލީހުގެ އެމްޑީޕީގެ މެމްބަރަކު ހުށަހެޅީ، އޭނަގެ ނަމުގަ ހުށަހެޅި، އެ ބިލެއް ގެނައި 200 އެތައް އިސްލާހެއް ރައްޔިތުން މަޖިލީހުގެ އެކި މަރުހަލާތަކުގަ. އިނގޭތޯ؟ މިއަދު މެންޓަލް ހެލްތާ ބެހޭ ގާނޫނު ވެސް މަޖިލީހަށް ވަދެ ހަމަ ފުރަތަމަ ކިޔުން މި ބިލާ އެއް މަރުހަލާގައި އޮތީ. އިނގޭތޯ؟ އެ ބިލާ ގުޅޭ ގޮތުން ވެސް އަޅުގަނޑު މިހާރު ތިން މީޓިންއަކަށް ހިނގައްޖާ އޭގެ ސްޓޭކް ހޯލްޑަރުންގެ ކަންބޮޑުވުންތަކާ ގުޅޭ ގޮތުން. އެ ބިލުގެ ވެސް އެބަހުރި ބައިވަރު ކަންބޮޑުވުންތަކެއް. އެހެންވީމަ، މިސާލަކަށް ހައްވަ ދަންނަވަން ވީތޯ ސަރުކާރުން ހަމަ ގަސްތުގަ ހާއްސަ އެހީއަށް ބޭނުންވާ މީހުންގެ މެންޓަލް ހެލްތް މިސާލަކަށް މައްސަލަ ހުންނަ މީހުންގެ ހައްގުތައް ނިގުޅާގަންނަނީ. އެހެން ދަންނަވަން ހައްވަ އެހެން ދަންނަވަނީތޯ؟ ނޫން، އެއީ އެހެން އޮންނަ ކަމެއް ނޫން. އެހެން ނުވެސް ބުނެވޭނެ. ބިލެއް ޑްރާފްޓް ކޮށްގެން މަޖިލީހަށް ދިޔާމަ އޭގަ ހުންނާނެ ރަނގަޅު ކަންތައްތަކަކާ، ރައްޔިތުން ރުހޭ ކަންތައްތަކަކާ، މިސާލަކަށް ރައްޔިތުންގެ ތެރެއިން ބަޔަކު ނުރުހޭ ކަންތައްތަކެއް ހުރެދާނެ. ދެން އެކަންތައް ބަދަލު ކުރުމަށްޓަކާ އޮންނަ ބައެއް ރައްޔިތުން މަޖިލީހަކީ. އޮޅުވާ ނުލައްވާތި ހައްވަ. ތިގޮތަށް އޮޅުވާލީމަ އަސްލު ހަގީގަތުގަ ރައްޔިތުންނަށް އޮޅިގެން މިއުޅެނީ. ކޮންމެ ބިލެއްގަ ވެސް ރަނގަޅު ކަންތައްތަކަކާ ހިތްހަމަ ނުޖެހޭ ކަންތައްތަކެއް މައްސަލައެއް ނެތް. ވަޒީފާއާ ބެހޭ ގާނޫނަށް ޕްރޮބޭޝަން ޕީރިއަޑް 3 މަސް ދުވަހުގެ ގޮތުގަ ލިޔުމަށް ފަހުގަ އެއަށް އަމަލު ކުރަމުން މިއައީ. މަސައްކަތްތެރިން އެ ބަލާގެންފަ ތިބި. ކީއްވެގެންތޯ 6 މަސް ދުވަހަށް ބަދަލުކުރަން އިސްލާހެއް ހުށަހަޅަން ޖެހުނީ؟ އެކަށީގެން ވޭ ނޫންތޯ ވިޔަފާރިވެރިންގެ ކޮންސާނެއް އޮވެގެން ކަމަށް 6 މަސް ދުވަހަށް ބަދަލުކުރަން ސަރުކާރުން ހުށަހެޅި ވުމަކީ؟ ވިޔަފާރިވެރިންގެ ކޮންސާން އައިރު ކިހާވަރަކަށް މަސައްކަތްތެރިންގެ ކޮންސާންތަކަށް ބެލިފަތޯ އޮތީ؟ ބިލްގަ. މަސައްކަތްތެރިންގެ ކޮންސާންތަކަށް ބަލާތީނު ފުރަތަމަ މިނިމަމް ވޭޖެއް ކަނޑައަޅަން ވެގެން މިހާރު މި މަސައްކަތްތެރިންގެ ކޮންސާންތަކަށް ބެލިފަ އޮތް ނަމަ ކީއްވެގެންތޯ މަސައްކަތްތެރިން އެކަމާ ދެކޮޅަށް އެ އަޑު އުފުލަނީ؟ ޑްރާފްޓްގަ އެއްގޮތް މަސައްކަތްތެރިން ހިތްހަމަ ނުޖެހޭތީ ބަދަލު ކުރަނީ. މިހާރު ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ މި ބިލު ފުރަތަމަ މަޖިލީހަށް މި ހުށަހެޅުނީ ވެސް މަސައްކަތްތެރިންގެ ހައްގެއް ހިމާޔަތް ކުރުމުގެ މަގްސަދުގަ. މީގެ މައިގަނޑު މަގްސަދަކީ، އެއްވެސް ބޭފުޅަކު މި ވާހަކައެއް ނުދައްކަވޭ. މި ބިލުގެ މައިގަނޑު މަގްސަދަކީ މިނިމަމް ވޭޖެއް ކަނޑައެޅުން. ދިވެހިރާއްޖޭގަ އަދި މިހާ ހިސާބަށް ކޮށްފަ ނެތް ކަމެއް. މިނިމަމް ވޭޖެއް ކަނޑައެޅުމަށް ޓަކާ ގާނޫނުގަ ހުރި ހުރަސްތަކެއް ނައްތާލުމަށް އެކަމަށް ޓާގެޓް ކުރެވިގެން ހުށަހެޅި އިސްލާހެއްގަ ދެން އޭގެ އިތުރުން ހުރި ވަކިވަކި މާއްދާތަކެއްގެ ވާހަކަ މިހާރު ތި ދައްކަވަނީ. މައިގަނޑު މަގްސަދަކީ ދިވެހި މަސައްކަތްތެރިންނަށް އެންމެ ކުޑަވެގެން ދެވޭނެ އުޖޫރައެއް ދިވެހިރާއްޖޭގެ ތާރީހުގަ ފުރަތަމަ ފަހަރަށް ކަނޑައެޅުން. މި ސަރުކާރުން ކުރަން މިއުޅެނީ ވަރަށް ބޮޑު ކަމެއް. އީސަ ވިދާޅުވެއްޖެ އުޖޫރަ ވާހަކަ، ރަނގަޅު ވާހަކައެއް. އުޖޫރަ ވާހަކަ ވިދާޅުވި މަނިކަ ހަމަ އަޅުގަނޑުގެ ސުވާލަށް އީސައަށް އަމާޒުވަނީ. އިނގޭތޯ؟ އީސަ ތި ވިދާޅުވަނީ މި ބިލްގެ ސަބަބުން މިނިމަމް ވޭޖެއް ކަނޑައެޅިގެން ދާނެ ކަމަށް. ދެން ކީއްވެގެންތޯ އިކޮނޮމިކް މިނިސްޓަރ ވިދާޅުވަނީ މި ބިލްގެ ސަބަބުންނެއް ނޫނޭ މިނިމަމް ވޭޖެއް ކަނޑައެޅިގެން ދާނީ؟ އިކޮނޮމިކް މިނިސްޓަރ ކީއްވެގެންތޯ މަޖިލީހުގެ ލަފަޔަކަށް އެދިފައި ވަނީ؟ މިހާރު ދަންނަވަންތޯ ވާހަކައެއް؟ މިނިމަމް ވޭޖެއް ގާނޫނެއް ނެތަސް ވެސް ރައީސުލްޖުމްހޫރިއްޔާއަށް ގައުމެއްގެ ވެރިޔަކަށް ހުންނަ މީހާ ކޮންމެ ވަގުތަކުވެސް ކަނޑައެޅިދާނެ. އެކަމް ގާނޫނެއް އޮވެގެން، ގާނޫނެއްގަ ކަނޑައެޅިގެން ބަޔާން ވެގެން، އެ މިނިމަމް ވޭޖެއް ކަނޑައެޅުމާ، މިނިމަމް ވޭޖެއް ދެމެހެއްޓުމާ، މިނިމަމް ވޭޖަކާ ގުޅޭ ގޮތުން ކުރަންޖެހޭ ދިރާސާތައް މި ބިލް އޮއްވާ ނޫންތޯ އިކޮނޮމިކް މިނިސްޓަރ އެހެން ވިދާޅުވެފަ ވަނީ؟ މި ދަންނަވަނީ ކަނޑައެޅިދާނެ މިނިސްޓަރުގެ ގާނޫނީ ބާރުވެރިކަން މިހާރުވެސް ވަޒީފާއާ ބެހޭ ގާނޫނުގަ އެބައޮތޭ. އިނގޭތޯ؟ އަޅުގަނޑުމެން މި އުޅެނީ އެ މިނިމަމް ވޭޖު ކަނޑައަޅާ އޭގެ ފަހުން ދެން ހިނގާ މަރުހަލާތައް ގާނޫނީ އުސޫލެއްގެ ތެރޭގަ ދަމަހައްޓަން ވެގެން މި ގާނޫނަށް އެކަމަށްޓަކާ ގެންނަންޖެހޭ ބަދަލުތަކެއް ގެންނާށޭ ހުށަހަޅާފައި. އެހެންވެއްޖެ މި ގާނޫނުގަ ލިޔެވިގެން ދާނެތޯ މިނިމަމް ވޭޖް؟ މި ގާނޫނުގަ މިނިމަމް ވޭޖުގެ އަދަދުތަކެއް ނުލިޔާނެ. ގާނޫނުގަ އޮންނާނީ މިނިމަމް ވޭޖެއް ކަނޑައެޅުމަށްޓަކާ އުފެދިފަ އޮންނަ ބޯޑަށް ދޭ ބާރުތަކެއް. އަޅުގަނޑަށް ވާހަކަ ދައްކަން ފުރުސަތު ދިނީމަ ހައްވެ ކިޔާދެވޭނެ މި ގާނޫނުގަ ހުރި ބާރުތައް. މިހާރު އެ ފުރުސަތެއް ނުދެއްވަމެއް ނޫންތޯ؟ ދެއްވީމަތާ ކިޔާދެވޭނެ. އޭދޯ އަޑުއައްސަވާތި ރަނގަޅަށް. އަޑުއެއްސީމަ ހައްވެސް ރަނގަޅަށް މި އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ މި ހައްވަ ނެތް މިކަމަށް މި ގާނޫނު ރަނގަޅަށް ބައްލަވާފަ. އަޅުގަނޑު ވަރަށް ރަނގަޅަށް މި ގާނޫނު ނަމަ ހައްވެ ވަރަށް ރަނގަޅަށް އިނގޭނެ މިނިމަމް ވޭޖާ ބެހޭ ބާބަށް މި ގެންނަނީ ކޮން ބަދަލެއްކަން. އެ ބާބު އަޑުއައްސަވާ. ބިލްގަ ހުރި މި އާންމު ރައްޔިތުންގެ ކަންބޮޑުވުންތައް އަޅުގަނޑު މި ފާހަގަކުރަނީ. ބިލް އަޅުގަނޑު ކިޔާލާފަ އީސައާ ހަމަ މި ސުވާލުތައް. ސުވާލު ހައްވަ. މި ސޯޝަލް މީޑިއާގަ އާންމު ރައްޔިތުން ކަންބޮޑުވާ ހަމައެކަނި އެ ތަންކޮޅަށް ކަންބޮޑުވެގެން މިސާލަކަށް ޕްރޮބޭޝަން ޕީރިއަޑް 6 މަސް ދުވަސް އެކަމަށް ކަންބޮޑުވެ، ހަމައެކަނި އެ ވާހަކަ ދައްކާގެން ރައްޔިތުންނަކަށް ހަގީގަތުގަ މީޑިއާ މެދުވެރިކޮށް ތިބޭފުޅުންގެ ޒިންމާ އަދައެއް ނުކޮށްދެވޭނެ. އިނގޭ ތިބޭފުޅުން ޒިންމާ އަދާ ކުރެވުނު ކަމަށް ވާނީ މުޅި ގާނޫނުގަ ހުރި މާއްދާތަކާ އެކަމުގެ ސަބަބުން އައިސްދާނެ ބަދަލުތަކާ އެބޭފުޅުން އެ ކަންބޮޑުވާ ކަންކަމަށް ހުރި ހައްލުތަކަކީ ކޮބައިކަން ރައްޔިތުންނަށް ސާފުކޮށްދީގެން. އީސަ ވިދާޅުދެއްވާނެތޯ އެހެން ވެއްޖެ ޕްރޮބޭޝަން މި ޕީރިއަޑް 6 މަސް ދުވަހަށް ބަދަލު. މިނިމަމް ވޭޖުގެ ވާހަކަ ދައްކަން ވެގެން މި އުޅެނީ މިހާރު. މިހާރު ހައްވަ ތި ވިދާޅުވީ ކީއްވެ މިނިމަމް ވޭޖް ފަޔާ ބުނެފިޔޭ ކަނޑައަޅާނަމޭ. މިހާރު ސިޓީއަކުން އާދެ. އަޅުގަނޑު މިދަންނަވަނީ މިހާރުވެސް ގާނޫނުގެ ވޭޖު ބޯޑެއް އެބައޮތޭ. އެ ބޯޑުގަ، ބޯޑު މިހާރު ގާނޫނު އޮތް ގޮތުން ހުރި އުނިކަންތައްތަކަކީ ބޯޑުން ދޭ ލަފައެއްގަ މިނިމަމް ވޭޖު ކަނޑައެޅުމާ ނޭޅުމުގެ އިހްތިޔާރު މިނިސްޓަރަށް އެބަ އޮވޭ މިހާރު. ކިތަންމެ ދުވަހެއް ވަންދެން ވެސް. 2008 ވަނަ އަހަރު އައި ގާނޫނުގަ ވެސް އޮތޭ މިނިމަމް ވޭޖު ކަނޑައަޅަން ޖެހޭނެ 18 މަސް ދުވަސް ތެރޭގަ. އެކަމަށް ނުކުރެވިއޭ އޮތީ. އެހެންވެގެން އަޅުގަނޑުމެން ބޯޑަށް މި ގެންނަ ބަދަލުގަ އެއްކަމަކަށް އަޅުގަނޑުމެން މި ކުރާ ކަމަކީ ބޯޑަށް އިތުރު ބާރުތައް ދެނީ ގާނޫނުން. އިނގޭތޯ؟ ދެވަނަ ކަމަކަށް އަޅުގަނޑުމެން މި ކުރާ ކަމަކީ މަސައްކަތްތެރިންގެ ޖަމުއިއްޔާތަކަށް މިހާރު އިންނަނީ އެންމެ ފުރުސަތެއް. އިނގޭތޯ؟ އެންމެ މެމްބަރަކު ތަމްސީލު ކުރަން ފުރުސަތު ބޯޑުގެ އިންނަނީ. އަޅުގަނޑުމެން މި ދެނީ އިތުރު ހަތަރު ފަސް ފުރުސަތު މަސައްކަތްތެރިންގެ ޖަމުއިއްޔާތަކަށް އެކަނި. އޯކޭ؟ ދެވަނަ ކަމަކަށް އަޅުގަނޑުމެން މިހާރު މި ވޭޖު ބޯޑު އިންނަ ގޮތުން ކުދި ވިޔަފާރިތަކަށް އެތަނުގަ ތަމްސީލު ކުރާނެ ފުރުސަތެއް ނެތް. އަޅުގަނޑުމެން ފުރުސަތު މިދެނީ ކުދި ވިޔަފާރިތަކަށް އެތަން އެ ބޯޑުގަ ތަމްސީލު ކުރާނެ ފުރުސަތު. އަދި ހަމަ އެއާއެކު އަޅުގަނޑުމެން މިދެނީ މިހާރު އަންހެން ވިޔަފާރިވެރިންނަށްވެސް އެބޭފުޅުން އެ ބޯޑުގަ ތަމްސީލު ކުރާނެ ފުރުސަތު އަޅުގަނޑުމެން މިދެނީ. ބޯޑުގަ ތިބި މެމްބަރުންގެ އަދަދު 11 އަށް ބަދަލު ކުރަނީ. ހަމަ އެއާއެކު އަޅުގަނޑުމެން މި ޑްރާފްޓުގަ އެބަ ސާފުކޮށް ލިޔެފަ، ބޯޑުން ދޭ ލަފަޔަކާ އެއްގޮތަށް މިނިމަމް ވޭޖެއް 30 ދުވަސް ތެރޭގަ، ގިނަވެގެން 30 ދުވަސް ތެރޭގަ މިނިސްޓަރު ނުވަތަ ރައީސުލްޖުމްހޫރިއްޔާ އިއުލާން ކުރަން ޖެހޭނެ. އިނގޭތޯ؟ އެހެންވެ ވަރަށް ބައިވަރު ބާރުތަކެއް ބޯޑަށް މި ދެނީ. އަދި އެ ބޯޑު ރެޕްރެޒެންޓް ކުރާ ގޮތްވެސް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ބަދަލުކޮށްފަ، މަސައްކަތްތެރިންނަށްވެސް އިތުރު ބާރުތަކެއް އަޅުގަނޑުމެން މިދެނީ، ކުދި ވިޔަފާރިވެރިންނަށްވެސް މިދެނީ، އަދި ހާއްސަކޮށް އަންހެން ވިޔަފާރިވެރިންނަށްވެސް އަޅުގަނޑުމެން ފުރުސަތުތަކެއް މިދެނީ އެބޭފުޅުންގެ ބަސް އިއްވަން. އެ ވާހަކައެއް އެއްވެސް މީހަކު ނުދައްކާ. ހަގީގަތުގަ މީޑިއާއިން ރަނގަޅަށް މައުލޫމާތު ދޭނަމަ އެ ވާހަކަ ވެސް ދައްކަން ވާނެ. މިހާރު ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް މަސައްކަތްތެރިންނަށް ހީވެގެން އުޅެނީ އެ ގާނޫނުގަ ހުރި ހުރިހާ މާއްދާއަކީ އެމީހުންގެ ހައްގުތަކަށް އުނިކަން އަންނަ ގޮތަށް ހުރި މާއްދާތަކެއް ނޫނޭ. އެހެނެއް ނޫނޭ. އަޅުގަނޑު މި އެއްބަސްވަނީ ހުދު އަޅުގަނޑު ވެސް މި ދަންނަވަނީތާ. އަޅުގަނޑު ވެސް ގަބޫލުކުރާ ގޮތުގަ 3 މަސް ދުވަހަށް ޕްރޮބޭޝަން ޕީރިއަޑު އެއްގޮތަށް ބޭއްވުން އެއީ އަޅުގަނޑު ވެސް ގަބޫލު ކުރާ ގޮތެއް. އިނގޭތޯ؟ ދެން ހައްވަ ކުރައްވާނެ ސުވާލަކީ އީސަ ހުށަހެޅި ބިލުގަ އީސަ ގަބޫލު ނުކުރާ ކަންތައްތައް އެބަހުއްޓޭ. އަޅުގަނޑު އޭގެ ޖަވާބަކީ ހައްވާއޭ އެއީ އެކަން ހިނގާ ގޮތޭ. ރައްޔިތުން މަޖިލީހުގެ ކޮމެޓީގަ އަށް މެމްބަރުން ތިބެގެން ހަދާ ގާނޫނެއް ބިލެއް ކޮމެޓީ މަސައްކަތް ނިންމާ މަޖިލީހުގެ ތަޅުމަށް އައިމަ އެ ކޮމެޓީގަ ތިބޭ މެމްބަރުން އަނެއްކާ އެ ބިލަށް އެބަ އިސްލާހު ހުށަހަޅޭ. އެ ދެން ހައްވާބެ ކީއްވެގެން ވާ ކަމެއްތޯ؟ އެއީ ވާގޮތަކީ މެޖޯރިޓީއަށް ކަންކަން ހިނގަމުން މިދަނީ މަލްޓި ޕާޓީ ޑިމޮކްރަސީއެއްގަ ހުރިހާ މަރުހަލާއެއްގަ ވެސް. މެޖޯރިޓީއަށް ކަންކަން ހިނގަމުން ދާއިރު ކޮމެޓީގެ މެޖޯރިޓީ ނިންމާ ނިންމުމެއްގަ ހައްވަ ހިތްހަމަނުޖެހޭ ކަމެއް އޮވެއްޖިއްޔާ، އަނެއްކާ އިތުރު ފުރުސަތެއް ހައްވަޔަށް މި ދެނީ، މިސާލަކަށް ކެނދިކުޅު ދާއިރާގެ މެމްބަރަށް އަނެއްކާ އިތުރު ފުރުސަތެއް ރައްޔިތު މަޖިލީހުގަ ލިބެނީ ތަޅުމުގަ އިސްލާހެއް ހުށަހަޅައިގެން އެ މެމްބަރު ބޭނުންވާ ގޮތަށް އެ ކޮމެޓީ މަރުހަލާ ކޮށްފައި މަސައްކަތް ބަދަލުކުރުމުގެ ފުރުސަތު. އެއީ ރައްޔިތު މަޖިލިސް ހިނގާ ގޮތަކީ. އިނގޭތޯ؟ ރައްޔިތު މަޖިލީހުގަ ހުށަހަޅާ ބިލު ހުށަހަޅާ މެމްބަރު، އެއީ ސަރުކާރުން ފޮނުވާ ބިލު ސްޕޮންސަ ކުރާ މެމްބަރު، މި އެންމެ ހިތްހަމަ ނުޖެހޭ ކިތަންމެ މާއްދާއެއް ވެސް ހުރޭ، ކިތަންމެ ހާލަތެއްގަ ވެސް ހުރޭ، އެކަން ބަދަލު ކުރުމުގެ ފުރުސަތު ރައްޔިތު މަޖިލީހު މެމްބަރުންނަށް އޮވޭ. ވަޒީފާއާ ބެހޭ ގާނޫނު އެއޮތީ ފުރަތަމަ މަރުހަލާގަ އަދި ފުރަތަމަ ކިޔުން އިއްވި. ބަހުސް ވެސް ނުނިމޭ. މި އެ ބިލުގެ ދެވަނަ މަރުހަލާއަކީ ރައްޔިތު މަޖިލީހުގަ އެ ބިލު ބަލައިގަންނާނަންތޯ ނުވަތަ ނޫންތޯ، އަދި މަޖިލީހަށް ބަލައިވެސް ނުގަނެ ބިލެއް. އިނގޭތޯ؟ އޮޅުވާނުލައްވާ. ބަލައިގަނޭތޯ ނުވަތަ ނޫންތޯ ވޯޓަކަށް އެހުމުގެ ކުރީގަ މަޖިލީހު މެމްބަރުން ކުރާ ބަހުސްގެ މަރުހަލާ ވެސް އަދި ނުވެސް ފެށޭ. އެ ބަހުސްގެ މަރުހަލާ ނިމުނީމަ އިނގޭނީ ރައްޔިތު މަޖިލީހުގެ މެމްބަރުންގެ ޚިޔާލާ ވިސްނުން އެ ބިލާ ދޭތެރޭ ހުރީ ކޮން ގޮތަކަށްކަން. އެއީ ބަލައިގަނެފަ އިސްލާހު ކުރެވޭނެ ކަމަށް ގަބޫލުކުރާ ބިލެއްތޯ ނުވަތަ ބަލާ ނުގަނެ، ބަލައިގަނެގެން އިސްލާހު ނުކުރެވޭނެތީ ބަލާ ނުގަނެ ބޭރުކޮށްލާނެ އެއްޗެއްތޯ ވެސް ރައްޔިތު މަޖިލީހު މެމްބަރުން އަދި ނިންމާނެ. އަނެއްކާ އެ ބަހުސްގަ ރައްޔިތު މަޖިލީހު މެމްބަރުން ދައްކާ ހުރިހާ ވާހަކައެއް އަޅުގަނޑުގެ ނަޒަރުގަ ރައްޔިތު މަޖިލީހު މެމްބަރުންނަކީ ދިވެހިރާއްޖޭގެ ރައްޔިތުން. އިނގޭތޯ؟ މުޅި ރައްޔިތުން ތަމްސީލު ކުރަނީ ރައްޔިތުން މަޖިލީހުގަ. ރައްޔިތުން މަޖިލީހުގެ މެމްބަރު މިސާލަކަށް ކެނދިކުޅު ދާއިރާގެ މެމްބަރު އެ ބިލާ ބެހޭ ގޮތުން ރައްޔިތުން މަޖިލީހުގެ ވާހަކަ ހަމަގައިމުވެސް އަޅުގަނޑު ދެއްކުމުގެ ކުރިން އަޅުގަނޑު ދާއިރާގަ ތިބި ވިޔަފާރިވެރިންނާ މަސައްކަތްތެރިންގެ ހިޔާލު އަޅުގަނޑު ހޯދާފަ އަޅުގަނޑު ވާހަކަ ދައްކާނީ. ދައްކަނީ ވެސް އެގޮތަށް. އިނގޭތޯ؟ އަޅުގަނޑު ދައްކާ ވާހަކަ ވެސް ކޮމިޓީއަށް ދާނެ. ހަމަ އަކުރުން އަކުރަށް އަޅުގަނޑު ދައްކާ ވާހަކަ ކޮމިޓީއަށް ގޮސް އަޅުގަނޑު ދައްކާފަ ހުރި ވާހަކަ ވެސް ކޮމިޓީ މެމްބަރުން ރިއާޔަތް ކުރާނެ ބިލު ބަދަލު ކުރާއިރު. އިނގޭތޯ؟ ދެން އުފެދޭ ސުވާލަކީ ކިހާވަރަކަށް ބަދަލު ކުރަން ޖެހޭ ބިލެއްހޭ މަޖިލީހަށް ބަލައިގަނެވޭނީ، ގަންނާނީ ނުވަތަ ބަލާ ނުގަނެ ބޭރު ކުރާނީ. ރައްޔިތު މަޖިލީހުގެ ގަވާއިދުގަ އޮވޭ ބިލުގެ މައިގަނޑު މަގްސަދު އެއީ ގާނޫނަކަށް ވެގެން އެ ގާނޫނުން ހާސިލު ކުރަން ބޭނުންވާ މަގްސަދު ހާސިލު ނުކުރެވޭ ވަރަށް އެ ބިލުގަ ހުރި މާއްދާތައް ބަދަލު ކުރަން ޖެހޭ ކަމަށް ވަންޏާ، ރައްޔިތު މަޖިލީހުގެ ގަވާއިދު ހުއްދައެއް ނުކުރޭ އެވަރަށް ބަދަލު ކުރާކަށް. އެހެން ވެއްޖެއްޔާ ރައްޔިތު މަޖިލީހު މެމްބަރުންނަށް މަޖުބޫރުވާނެ އެ ބިލު އަނބުރާ ބޭރުކޮށްލަން. އިނގޭތޯ؟ ރައްޔިތު މަޖިލީހުގެ ގަވާއިދު ތަންދީގެން ބަދަލު ކުރެވޭ ކޮންމެ ބިލެއް އަދި އެ ބިލުގެ ކިތަންމެ ހިތްހަމަ ނުޖެހޭ ވަރަށް ގޯސް މާއްދާއެއް އޮތަސް ވެސް އެ ބިލު މަޖިލީހަށް ބަލައިގަންނާނެ. ގަނެފަ މަޖިލީހުގެ ކޮމިޓީއަށް ކަމާގުޅުންހުރި ކޮމިޓީއަށް ފޮނުވައިގެން ކޮމިޓީގެ އެ ބިލު ބަދަލު ކުރާނެ. އިނގޭތޯ؟ ބަދަލު ކުރެވޭނެ ފުރުސަތު އޮންނަ ބިލެއްވިޔާ ބަދަލު ކުރާނެ، ފުރުސަތު ނެތިއްޔާ އެ ބިލު އަނބުރާ ފޮނުވާލާނެ. އެހެން ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ އަދި މަޖިލީހަށް ބަލައިވެސް ނުގަނެޔޭ ތި ވިދާޅުވާ އިސްލާހުތަކެއް. އަދި ފުރަތަމަ ކިޔުން އިއްވާފަތާ ދެއްތޯ އޮތީ. މީގަ ކިޔުން އިއްވުމަކީ ބަލައިގަތުމެއް ނޫނޭ. މަޖިލީހަށް ބަލައިގަތުމެއް ނޫން އިނގޭތޯ މީގަ މައްސަލައަކަށް ވެސް އުފެދިގެން މިއުޅެނީ. ރައްޔިތުން ވެސް އުފައްދާ ސުވާލަކީ ކަންބޮޑުމަކީ ތިބޭފުޅުން ރަނގަޅަށް ހިނގަ ހިނގާ އޮތް ކަމެއް އަނެއްކާވެސް އިސްލާހަކަށްޓަކާ ހުށަހެޅީމަ އެއީ ހެއްޔޭ ތިބޭފުޅުންނަށް ކުރެވުނު މަސައްކަތްތެރިންގެ ހައްގުތައް ރައްކާތެރި ކުރެވުނު ގޮތަކީ؟ މިސާލަކަށް ރަނގަޅަށް އޮތް އެއްޗެއް އަނެއްކާވެސް ރަނގަޅަށް އޮތް އެއްޗެއް. ގޯސްކޮށް ހައްވާ. މަސައްކަތްތެރިންގެ ހައްގުތައް ހިމާޔަތް ކުރެވުނު މިންވަރު އެނގޭނީ ރައްޔިތު މަޖިލީހުން ގާނޫނު ހަދައިގެން ނިކުތީމަ އެނގޭނީ. ރައްޔިތު މަޖިލީހުގެ މެޖޯރިޓީ އޮތީ އެމްޑީޕީގަ. އެމްޑީޕީ މެމްބަރުން ރައްޔިތު މަސައްކަތްތެރިންގެ ހައްގަށް އިހްތިރާމް ކުރި މިންވަރެއް އެނގޭނެ މަޖިލީހުން ބިލު ނިންމާފަ ނިކުންނައިރުގަ. އޭގެ ކުރިން ހައްވައަކަށް ތި ޖަޖްމަންޓަކަށް ނުދެވޭނެ އިނގޭތޯ؟ އަޅުން ނޫނޭ. ވަރަށް ބޮޑު ބޭއިންސާފެއް ނޫން. އަޅުން ނޫނޭ. އަޅުން މި ކުރާ ސުވާލަކީ ރައްޔިތުން ކީއްވެގެންތޯއޭ؟ ރައްޔިތުން ކީއްވެގެންތޯ؟ އެއްޗެއް ޑްރާފްޓް ކުރުން އެއީ ބައެއްގެ ހައްގަށް އޮތް ކަމެއް ނޫނޭ. އީސަ، މަސައްކަތެއް ދެފަހަރަކަށް ކުރުން އެއީ ވަގުތު ބޭކާރު ކޮށްލުން ދެއްތޯ؟ މިސާލަކަށް ބަލާ ކަމުގަ ވެއްޖެޔާ ރަނގަޅަށް އޮތް ކަންތައްތަކެއް އަނެއްކާވެސް އިސްލާހު ކުރަން މިސާލަކަށް މަޖިލީހަށް ބިލެއް ހުށަހެޅި. ހުށަހެޅުމަށްފަހު މިސާލަކަށް ރައްޔިތުންގެ ކަންބޮޑުވުމާއެކު އަލުން ހަމަ ކުރިން އޮތް ގޮތަށް ބަދަލު ކޮށްލި މިސާލަކަށް. އެހެން ވެއްޖެ ހަމަ ޑަބަލްކޮށް ނޫންތޯ އެ ދެ ޕޮއިންޓަށް އެ މަސައްކަތް ކުރެވެނީ. ރަނގަޅަށް އޮތް ކަމެއް ކީއްކުރަން އަނެއްކާވެސް ބަދަލު ކުރަން ލާން ޖެހެންވީ ކީއްވެގެންތޯ؟ އެއީ މިއަދު މަސައްކަތްތެރިން އެމްޑީޕީގެ މެމްބަރުންނާ މިއަދު އަމާޒު ކުރަމުން އަންނަ ސުވާލަކީ. އަޑުއައްސަވައްލާ. މީ ކޯލިޝަން ސަރުކާރެއް. އިނގޭތޯ؟ އެމްޑީޕީއަށް ނިކުތްވާ އަދި އެމްޑީޕީއަށް ކިޔުއްވޭނީ، އެމްޑީޕީގެ މެޖޯރިޓީ ރައްޔިތުންގެ މަޖިލީހުން އެ ބިލު ފާސްކޮށްގެން ނިކުންނަ އިރުގަ ރައްޔިތުން މަސައްކަތްތެރިންގެ ހައްގެއް ކަނޑައެޅިގެން ނިގުޅައިގެންފަ އޮތިއްޔާ އެމްޑީޕީއަށް ކިޔޭނީ. މިއަދު ސަރުކާރުން ފޮނުވާ ބިލަކީ ކޯލިޝަން ސަރުކާރަކުން ޑްރާފްޓްކޮށް ފޮނުވާ ބިލެއް. އެއީ އެމްޑީޕީން ޑްރާފްޓް ކުރާ ބިލެއްކަމަށް ނަހައްދަވާ އެ ވަރަށް ބޮޑު ގޯހެއް. އިނގޭތޯ؟ އެއީ އެއްވާހަކަ. ދެވަނަ ވާހަކަޔަކީ އަޅުން ފަށަމުން ވެސް ދެންނެވީ ދެން ތި ވިދާޅުވަނީ ބިލް ޑްރާފްޓް ކުރުމުގަ ކޯލިޝަން ސަރުކާރުގެ މަޝްވަރާއާ އެއްކޮށް ޑްރާފްޓް ކޮށްފައި ބިލެކޭތޯ، ވަޒީފާއާ ބެހޭ ގާނޫނަށް މިހާރު ވަރަށް ބޮޑަށް ނުބައި އެންގަލަކަށް ތި ބަދަލުކުރަނީ. އަޅުގަނޑު މި ދަންނަވާ ވާހަކަޔަކީ މި ސަރުކާރަކީ ކޯލިޝަން ސަރުކާރެކޭ. އެކަން ހުރިހާ ފަރާތްތަކަށް ވެސް އިނގޭ އިނގޭތޯ ކޯލިޝަން ސަރުކާރެއްކަން މިއޮތީ. އެހެން ނަމަވެސް ހަމަ ބައެއް ކަންތައްތަކުގަ ކޯލިޝަން ސަރުކާރެއް މަޝްވަރާއެއްކޮށް ނޫން ކުރިއަށް ދަނީކީ. އެހެންވީމަ މި ސުވާލު އަމާޒު ކުރެވުނީ. ރައްޔިތު މަޖިލީހުގެ ވާހަކަ ހައްވާ، އަޅުގަނޑު މި ދަންނަވާ ރައްޔިތުންގެ މަޖިލީހުގެ ތެރެއިން ވެސް އަޅުމެންނަށް ފެނޭ އިނގޭތޯ ކޯލިޝަން ސަރުކާރުގެ ތެރެއިން ބައެއް ބިލްތަކަށް ވޯޓް ނުދެއްވާ މަންޒަރާ މިފަދަ ކަންތައްތައް. އެހެންކަމުން ބިލްތައް މި އަޅުގަނޑު ސުވާލަކީ މި ބިލް އައިސް މިއޮތީ ކޯލިޝަން ސަރުކާރުގެ މަޝްވަރާއާ އެކީގަތޯއޭ؟ އަޅުގަނޑު ތިޔަ ދަންނަވާ ވާހަކަޔަކީ ހައްވަ ކުރިން ތި ދައްކަވާ ވާހަކައެއް އަޅުގަނޑު ރައްދެއް މި ދެނީ. އަޅުގަނޑު މި ދެންނެވީ އެމްޑީޕީއޭ ހައްވަ ވިދާޅުވާތީ ތަކުރާރުކޮށް އެތައް ފަހަރަކު ވިދާޅުވެއްޖެ. އެމްޑީޕީން މަސައްކަތްތެރިންގެ ހައްގު ނިގުޅައިގަންނަނީ. އެމްޑީޕީން މަސައްކަތްތެރިންގެ ހައްގު ނިގުޅައިގެން ކަމަށް ވާނީ، މި ޕާޓީން ނިގުޅައިގެން ކަމަށް ވާނީ، އެމްޑީޕީގެ މެޖޯރިޓީ ރައްޔިތުން މަޖިލީހު ބިލު ފާސްވެގެން ނިކުންނައިރު މަސައްކަތްތެރިންގެ ހައްގު ނިގުޅައިގެންފަ އޮތިއްޔާ. ކޯލިޝަން ސަރުކާރަކުން ޑްރާފްޓްކޮށްގެން ފޮނުވާ ބިލެއްގެ ޑްރާފްޓަކަށް އެމްޑީޕީ ޒިންމާ ނަގަން ޖެހޭ ކަމަށް ހައްވަ ވިދާޅުވާ ވިދާޅުވުމަކީ ވަރަށް ބޮޑު ބޭއިންސާފެއް. އެހެންވީމަތާ އަޅުން މި ސުވާލު އަމާޒު އެހެންވެގެން އަޅުގަނޑު މި ޖަވާބު ދިނީ ހައްވަ އަދި އެއީ ކޯލިޝަން ސަރުކާރުގެ މަޝްވަރާއާ އެކުގަ ކުރެވުނު ޑްރާފްޓެއްތޯއޭ؟ މި ސަރުކާރުގެ ތެރެއިން ނިކުންނަ ކޮންމެ އެއްޗެއް އަންނާނީ ކޯލިޝަން ސަރުކާރުގެ ތެރެއިން މަޝްވަރާ ކުރި މިންވަރު އެނގޭނީ އެ ބިލް ޑްރާފްޓް ކުރި މިނިސްޓްރީއަށް. އެއީ އަޅުގަނޑުމެން ބަލަންޖެހޭ ކަމެއް ވެސް ނޫން، ރައްޔިތު މަޖިލީހު މެމްބަރެއްގެ ހައިސިއްޔަތުން. އީސަ ވެސް ބަލަންޖެހޭނެ. އީސަ ބިލެއް ހުށަހަޅުއްވާއިރު އީސަ ވެސް އެނގިވަޑައިގެން ޑްރާފްޓް އަންނައިރު އީސަ އެނގިވަޑައިގަންނަވަން ޖެހޭ ދެއްތޯ ޑްރާފްޓްގެ ހިމެނި ހުރި ޕޮއިންޓްތަކެއް. އަޅުގަނޑަށް އެނގޭ ޑްރާފްޓްގެ ސުވާލު އުފެދޭ ކަންކަން އެބަ ހުރިކަން. ހަމަ އެއާ އެކު އެނގިވަޑައިގެންތޯ އާދެ، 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 އަޅުގަނޑަށް އެނގޭ. ހަމަ ޕްރޮބޭޝަން ޕީރިއަޑާ އަދި ސަލާމްގެ ކަންތައްތަކާ. އަޅުގަނޑަށް ނޭނގިއޭ، އަޅުގަނޑަށް ނުދަންނަވަން ނޭނގި، އަޅުގަނޑު މި ދަންނަވަނީ އެ ބިލު އިސްލާހު ކުރުމުގެ ފުރުސަތު ރައްޔިތުން މަޖިލީހަށް އެބައޮތޭ. އޮތީތީއޭ އަޅުގަނޑު އެ ބިލު ބަލައިގަތީ، ބިލު މަޖިލީހަށް ވެއްދުމުގަ ބައިވެރިވި. އެ ބިލުގަ ތި ވިދާޅުވާ ޕްރޮބޭޝަން ޕީރިއަޑަށްވުރެ މާ މުހިއްމު ހައްގެއް ދިވެހި މަސައްކަތްތެރިންނަށް ލިބިދޭ ގޮތަށް އޮތް އެއްޗެއް. މިހާރު މި ބަލަން ޖެހޭނީ ގެއްލޭ އެއްޗެއް، މިސާލަކަށް ގޯސްކޮށް އޮތް އެއްޗަކަށްވުރެ ބޮޑަށް ރަނގަޅަށް އޮތް އެތި ރަނގަޅު ކަމަށް ވަންޏާ އަޅުގަނޑުމެން ބަލަން ޖެހޭނީ އޭގެ ފުރަތަމަ މަރުހަލާގަ ބަލައިގަނެފަ، ދެން އިސްލާހު ކުރަން ހުރި ކަންކަން އިސްލާހު ކުރަން. ޕްރޮބޭޝަން ޕީރިއަޑް ބާވަމާ ދެއްތޯ؟ ދެން އަޅުމެންނަށް ވަރަށް ޕްރޮބޭޝަން ޕީރިއަޑަށް ވާހަކަ ދެއްކިއްޖެ އިނގޭތޯ؟ ދެން ރައްޔިތުންގެ ހަމަ އަޅުންގެ މީކީ އެއްގޮތަކަށް އަޅުންގެ ވާހަކަތަކެއް ނޫން. އީސަ ސުވާލުތައް މި އަމާޒު ކުރަނީ ބިލް ހުށަހެޅުނީމަ މި ދެކެވޭ ވާހަކަތަކުގެ މައްޗަށް ބުރަވެ އަޅުން އީސަ ސުވާލު މި އަމާޒު ކުރަނީ. އެގޮތުން ހަމަ ރައްޔިތުންގެ ކަންބޮޑުވުންތަކެއްގެ، ވަޒީފާ އަދާކުރާ ފަރާތްތަކެއްގެ ކަންބޮޑުވުންތަކެއްގެ ގޮތުގަ އެބައޮތް ސަލާމް ބުނުމަށް މިގެނެވޭ ބަދަލު. ސަލާމް ބުނާ ކޮންމެ ދުވަހަކު މެޑިކަލް ސެޓްފިކެޓެއް ހުށަހަޅަން ޖެހޭ ކަމަށް. އެއީ އެންމެ ރަނގަޅު ގޮތްތޯއޭ އެގޮތަށް އެ އިސްލާހު ކުރުން؟ އީސަ ދެކިވަޑައިގަންނަވާ އޯކޭ، އަޅުގަނޑު ދެކޭ ގޮތް ބުނަން ހަމަ ފުރުސަތު ދެއްވާތި. އެހެން މާނަ އަޅުގަނޑު ދެކޭ ގޮތް އަޅުގަނޑު މި ދަންނަވަނީ. އަޅުގަނޑު ދެކޭ ގޮތުގަ މީގަ ދެފަރާތުގެ މައްސަލަ އެބައި އިނގޭތޯ؟ މީ ހަމަ ވަރަށް ޑީޓެއިލްކޮށް ވާހަކަ ދައްކަން ޖެހޭ ކަމެއް ސަލާމު ކަންތައްތަކަކީ. މިސާލަކަށް ބުނާކަމަށް ވަންޏާ ދިވެހިރާއްޖޭގެ ސަލާމުގެ ޗުއްޓީ މިއޮންނަނީ ވަރަށް ބޮޑުކޮށް ދުނިޔޭގެ އެހެން ގައުމުތަކާ އަޅާ ބަލާއިރު. މިސާލަކަށް އިނގިރޭސިވިލާތުގަ ދެނީ 6 ދުވަސް އަހަރަކު. ދިވެހިރާއްޖޭގެ އެބަ 30 ދުވަސް. އިނގޭތޯ؟ 30 ދުވަސް، 30 ދުވަހާ އަދި އަހަރު ޗުއްޓީ ވެސް ދުނިޔޭގެ އެހެން ގައުމުތަކަށްވުރެ ބޮޑުކޮށް ދިވެހިރާއްޖޭގަ އޮންނަނީ އެވެސް 30 ދުވަސް. އަދި އެމަޖެންސީ ލީވްގެ ގޮތުގަ 10 ދުވަސް. އިނގޭތޯ؟ އަދި މި ސިވިލް ސަރވިސްގެ ކޮންމެ ހަފްތާއަކު 2 ދުވަސް އޮފް. ޕްރައިވެޓް ސެކްޓާގެ ހަފްތާއަކު 1 ދުވަސް އޮފް. މިހެން ގޮސް ވަރަށް ބައިވަރު ދުވަސްތަކެއް އެބައާދޭ ވަޒީފާ އަދާކުރާ މީހަކަށް ޗުއްޓީގެ ގޮތުގަ އެކި ގޮތްގޮތަށް މަސައްކަތަށް ނުނިކުމެ ހުންނަން ލިބޭ ފުރުސަތުތަކެއް. އެހެން އޮންނައިރުގަ މިވާ ގޮތަކީ އަހަރީ މިސާލަކަށް މިއަދު ހައްވަ ބަލާލައިފިޔަސް އިނގޭތޯ؟ މިސާލަކަށް ހައްވަ ނިކުމެ މުޅި މާލެ ތެރޭގަ މި ހިންގާލާ ސަރވޭއެއް ސަރުކާރުން ސިވިލް ސަރވިސް އޮފީސްތަކުން ހިދުމަތް ލިބިގަންނަންދާ ދިވެހި ރައްޔިތުން ކިހާ ޝަކުވާއެއް ކުރޭތޯ، ހަތަރު ކައުންޓަރު ހިދުމަތް ދޭން ހުންނަ ތަނެއްގަ ދެމީހުން ޑިއުޓީގަ ތިބީމަ. ހަބަރު ބަލާލާއިރު އަނެއް ދެމީހުން ތިބެނީ މި ސަލާންގެ ޗުއްޓީގަ. އެކަމަކު، އެހެނޭ ކިޔާފަ އަޅުގަނޑުމެން ސަލާން ނުދޭ ގޮތަކަށް ވެސް ހެދޭކަށް ނެތް. އެއީ، ބައްޔެއްވާ ކޮންމެ ފަހަރަކު ޑޮކްޓަރަށް ދައްކަން ދިއުމަކީ ވެސް އެއީ ވެސް ކުރެވޭނެ ކަމެއް ނޫން. އަދި އަމުދުން ޓުވަނެ ރިސޯޓްތަކަށް ބަލާއިރުގަ ރިސޯޓްތަކުން ހުންނަ ޑޮކްޓަރަކީ ވެސް މެނޭޖްމަންޓުން ވަޒީފާ ދީފަ ހުންނަ މީހެއް. ބަލި ވެގެން ހަގީގަތުގަ ދިޔަސް ވެސް އޭނަ މެޑިކަލް ލީވް ނުދީ ދޫކޮށްލާ އެބަ މެނޭޖްމަންޓުން އަންގައިގެން ވެސް. އެކަންތައްތައް އަޅުގަނޑު ތަޖުރިބާ ކޮށްފަ ހުރީ. އެހެންވެ، އަދި އަނެއްކޮޅު ވެސް އެބަ ޗުއްޓީ ނެގޭތީ، މެޑިކަލްއެއް ހުށަނާޅާ 2 ދުވަސް ނެގޭތީ، ބުރާސްފަތި ދުވަހު އޮފީހަކަށް ނުނިކުންނާނެ. އިނގޭތޯ؟ ބުރާސްފަތި ދުވަސް ސަލާމުގަ، ސޮރީ، ބުދަ ދުވަސް ސަލާމުގަ، ބުރާސްފަތި ދުވަސް ސަލާމުގަ، ހުކުރު ދުވަސް ބަންދު، ހޮނިހިރު ދުވަސް ބަންދު. އިނގޭތޯ؟ ތަކުރާރުކޮށް، ހަމަ ސޯޝަލް މީޑިއާގަ މަސައްކަތްތެރިން ތި ސަލާމުގެ ކަންތައް ކަންބޮޑުވުން ފާޅުކުރާ ވަރަށް އަޅުގަނޑުމެން މަގުމަތި ހިނގާފަ ދާއިރުގަ ސަރުކާރު އޮފީސްތަކުން ހިދުމަތް ލިބިގަންނަ މީހުން ވެސް އެވަރަށް އެބަ ޝަކުވާ ކުރޭ. މި މުވައްޒަފުން ތިބެނީ ސަލާމުގެ، ގިނަ މީހުން އޮފީހަކަށް ނުނިކުމޭ، އެތަނުގަ ކިއު ހަދާގެން ތިބެ ތިބެ ބުނާނެ މާދަމާ އަންނާށޭ، އަނެއް ދުވަހުން އަންނާށޭ. މަސްދުވަސް ދެމަސްދުވަސް ވެގެން ދާއިރުގަ ސަރުކާރުގެ އޮފީހަކުން ލިބެންޖެހޭ ހުއްދަގަނޑެއް ލާފަ އޮންނަ ސިޓީއަކަށް ޖަވާބު ނުލިބި އެބަދޭ. އިނގޭތޯ؟ އެހެންވެ ދަންނަވަން މިއުޅޭ ދެފަރާތުގެ ވާހަކަސް މީގެ އެބަ ދައްކަން ޖެހޭ. ހަމައެކަނި ސަލާން ބުނުމުގެ ހައްގު އަޅުގަނޑުމެން ދޭ ވަޒީފާ އަދާކުރާ މީހާގެ ހައްގާ އެއްވަރަށް އަޅުގަނޑުމެން ބަލަން އެބަ ޖެހޭ ހިދުމަތް ލިބިގަންނަ ދިވެހި ރައްޔިތު މީހާގެ ހައްގަށްވެސް. އިނގޭތޯ؟ މިކަންތައްތަކަށް ވާހަކަ ދައްކާއިރު އަޅުގަނޑު ގަބޫލުކުރަނީ މި ސަލާމުގެ ކަންތަކުގަ އަންނަން ޖެހެނީ ދޭތެރެ މެދުގެ ހައްލަކަށޭ. އިނގޭތޯ؟ ހިދުމަތް ލިބިގަންނަ ރައްޔިތު މީހާގެ ހައްގަށް ވެސް އަޅުގަނޑުމެން ބަލަން ޖެހޭ. އަދި ވަޒީފާ އަދާކުރާ މީހާ ވެސް އެއީ ބަލިވެސް ވާނެ މީހެއްކަމަށް ވެސް އަޅުގަނޑުމެން ބަލަން އެބަ ޖެހޭ. މިސާލަކަށް އަންހެން ބޭފުޅެއް ވެއްޖިއްޔާއި ހަމަ މި ހަމަ އަނެއް ނެޗުރަލީ އެބޭފުޅުންނަށް ދިމާވާ ކަންތައްތައް އެބަހުރި، އެބޭފުޅުން ވަރަށް ވޭން އުފުލަން ޖެހޭ ކަންތައްތައް. މިސާލަކަށް މި ޕީރިއަޑް ދުވަސްވަރު. އިނގޭތޯ؟ ހަމަ ކުއްލިއަކަށް އޮފީހުގަ އިނދެވެސް ވަރަށް ގަދަޔަށް ބަނޑުގަ ރިއްސާގަނެގެން އެބޭފުޅާ ދާން ޖެހިދާނެ. ދެން އެދުވަހަށްވެސް އަޅުގަނޑު މިސާލަކަށް އެބޭފުޅުން ސުވާލު ކުރާނެ، އެދުވަހަށްވެސް ތިމަންނަ މެޑިކަލް ލީވެއް ހަމަ ހޯދަން ޖެހޭ، ޑޮކްޓަރަށް ދައްކަން ޖެހޭ، ކިހިނެއް އެކަން ކުރާނެ؟ މިސާލަކަށް ދިމާވާ ދިރިއުޅުމު، އަމިއްލަ ދިރިއުޅުމުގަ ދިމާވާ ކަމެއްގެ ސްޓްރެސް ވެގެން ވެސް އެދުވަހު ވަޒީފާއަށް ދާން އުޒުރުވެރިވާ ހާލަތަކަށް ހިނގާދާނެ. މި ހުރިހާ ކަމެއް ވެސް އަޅުގަނޑުމެން ގަބޫލު ކުރަމޭ. އަދި ހަމަ އެއްކަ ހިދުމަތް ނުލިބިގެން ޝަކުވާ ކުރާ މީހާގެ ވާހަކަ ވެސް އަޅުގަނޑު އަޑުއަހަން ޖެހޭ މި މަގާމުގަ އިނދެގެން. އެހެންވީމަ އަޅުގަނޑުމެން އަންނަން ޖެހެނީ ދޭތެރެ މެދުގެ ހައްލަކަށް. ކޮބައިތޯ މެދުމިނުގެ ހައްލަކީ؟ އަޅުގަނޑުގެ ނަޒަރުގަ އަދި ރައްޔިތު މަޖިލީހުގެ މެމްބަރުން ނިންމަވާނެ ގޮތެއް ނެތް. އަޅުގަނޑުގެ ނަޒަރުގަ މިސާލަކަށް މިހާރު އޮތް 30 ދުވަސް އަޅުގަނޑުމެންނަށް ބަދަލު ކުރެވިދާނެ. 10 ދުވަސް ނުވަތަ 15 ދުވަސް. އެއީ މެޑިކަލްއަކާ ނުލާ ނެގިދާނެ 15 ދުވަހެއް. އަނެއް ބާކީ 15 ދުވަސް ބޭނުން ކުރާ ކަމަށް ވަންޏާ ބޭނުން ކުރެވޭނީ މެޑިކަލް ސެޓްފިކެޓެއް ހުށަހަޅައިގެންނޭ. އިނގޭތޯ؟ އޭރުން ވެސް އެ އާދެވުނީ ދޭތެރެ މެދުގެ ހައްލަކަށް. އެހެންވެ ދަންނަވަން މިއުޅޭ ވާހަކައަކީ ވަޒީފާގެ މި ހައްގުގެ ވާހަކަ ދައްކާ އިރުގަ އަޅުގަނޑުމެން ވިސްނަން އެބަ ޖެހޭ. ދެން އޭގެ ވަށައިގެން ދެން ތިބި އެންމެންގެ ހައްގަށް ވެސް އަޅުގަނޑުމެން ބަލަން އެބަ ޖެހޭ. ހަމައެކަނި ވަޒީފާ އަދާކުރާ މީހާގެ ހައްގަށް ބަލައިގެން ނިންމޭ ފަދަ މަގާމެއްގައި ނޫނޭ އަޅުގަނޑު މިއަދު މީނީކީ. އަޅުގަނޑެއް ނުދަންނަވަމޭ އެއްފަހަރު ވެސް ސަރވިސް ޗާޖާ ގުޅޭ ގޮތުން މި ޑްރާފްޓުގެ އެހެރަ ހުރެގެން އެބޭފުޅުން ފާހަގަކުރައްވާ މައްސަލަތަކުގެ ތެރޭގަ އަޅުގަނޑުމެން ކޮންސިޑަރ ކުރަންޖެހޭ އިޝޫތަކެއް ނެތްކަމަކަށް އަޅުގަނޑެއް ނުދަންނަވަމޭ. މި ޕްރޮބޭޝަން ޕީރިއަޑާ ގުޅޭ ގޮތުން މަސައްކަތްތެރިން އެ ފާހަގަކުރާ ކަންބޮޑުވުންތަކަށް އަޅުގަނޑުމެން އެޑްރެސް ކުރަން ނުޖެހޭނެ ކަމަކަށް އަޅުގަނޑެއް ނުދަންނަވަމޭ. މިސާލަކަށް ސަރވިސް ޗާޖް ކަންތަކުގަ ވެސް ރަނގަޅަށް ބިލު ކިޔާލާއިރުގަ އޮންނަނީ ވަޒީފާއަށް ހާޒިރު ނުވާ މީހާގެ އެ ހާޒިރު ނުވާ ގަޑިއަށް މި ސަރވިސް ޗާޖް އުނިކުރާ ވާހަކަ އޮންނަނީ. އިނގޭތޯ؟ ބައެއް ބޭފުޅުންނަށް ހީވެގެން އުޅެނީ އެ އުނިކުރާ ބައި. މިސާލަކަށް މިއަދު ހައްވިގެ ސަރވިސް ޗާޖުން ގަޑި ޖެހިގެން ނުވަތަ ހައްވި ވަޒީފާއަށް ނުނިކުންނާތީ އުނިކުރަނީ 100 ރުފިޔާ. އެ 100 ރުފިޔާ ލިބެނީ މި ރިސޯޓް އޯނަރަށް ކަމަށް ނުވަތަ އެ ރެސްޓޯރެންޓް ވެރިމީހާއަށް ކަމަށް ނޫން. އެ 100 ރުފިޔާ މިހާރު ޑްރާފްޓް އޮތް ގޮތުން އެ 100 ރުފިޔާ ދަނީ އަނެއްކާވެސް އެއްކަ ވަޒީފާ ނިކުތް ކުއްޖާގެ ލިބޭ ސަރވިސް ޗާޖުގެ ތެރެއިން އޭތި އިތުރުވެގެން ދަނީ. ވަރަށް ގިނަ ދިމާވާ މައްސަލައެއް ހައްވެ އަޅުގަނޑު ވެސް 15 އަހަރު ވަޒީފާ އަދާކުރިން. އިނގޭތޯ؟ ސަލާމް، މިސާލަކަށް މި ސަލާމުގެ ވާހަކައެއް ބަލާއިރު ހަމަ އެއްވެސް ކަމަކާ ނުލާ ހަމަ އެދުވަހު ދެން ހޭލެވޭލެއް ނިދުން ލަސްވީމަ އަނެއް ދުވަހު ވަޒީފާއަށް ނުދާން ވެގެން ސަލާމް އެބަ ބުނޭ. ބުނާއިރު ތިން މީހުން ތިބެނީ ރެސްޓޯރެންޓްގެ ޑިއުޓީގަ. ދެ ޝިފްޓަށް ހިނގާ ތަނެއްގަ ތިން މީހުން ޑިއުޓީއަށް ތިބޭއިރު އެކަކު ނައިމަ ހައްވި އެ އަނިޔާ އެ ލިބެނީ އަސްލު ހަގީގަތުގަ ވަޒީފާ ދޭ ފަރާތަކަށް ނޫން. އޭގެ ގެއްލުން އެ ލިބެނީކީ. ގެއްލުން ލިބެނީ ޑިއުޓީއަށް އެދުވަހު ނިކުތް އަނެއް ދެ ކުދިންނަށް. އެ ދެ ކުދިން ކުރަންޖެހޭ އަނެއް މީހާގެ މަސައްކަތްވެސް. އެތަނަކަށް ކުއްލިއަކަށް އެދުވަހަކު އިތުރު މުވައްޒަފަކު ނާންނާނެ އެމީހުންނަށް އެހީތެރިވާކަށް. އެމީހުން އާންމުކޮށް ކުރާ މަސައްކަތަށްވުރެ ދެގުނަ ބުރަ މަސައްކަތެއް އެދުވަހު ޑިއުޓީގަ ތިބެން ކުރަން އެބަޖެހޭ. އެއްވެސް ކަމަކާ ނުލާ ގާނޫނުގަ އޮތް ނާޖާއިޒް ފުރުސަތެއްގެ ނާޖާއިޒް ފައިދާ ނަގައިގެން ވަޒީފާއަށް ދެން ހުރި ކުއްޖާ ނުނިކުތީތީ. އިނގޭތޯ؟ ހަގީގަތުގަ ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ އޭގެ އަނިޔާ ވަޒީފާ ދޭ ފަރާތަށްވުރެ ބޮޑަށް ވަޒީފާ ޒިންމާދާރުކަމާއެކު އަދާކުރާ ކުއްޖާއަށް ލިބޭ އަނިޔާ މާ ބޮޑޭ. ދެން އަނެއް ތަންކޮޅަކީ ހާޒިރު ނުވާ ދުވަހުގެ މާނައެއް ނޫން. ބައެއް ބޭފުޅުންނަށް މި ސޯޝަލް މީޑިއާގަ ފާހަގަކުރެވުނީ ހާޒިރު ނުވާ ދުވަސް ޖަހާފަ އިނީ ޗުއްޓީ ހުންނަ މީހާ ސަރވިސް ޗާޖް ނުލިބޭ ގޮތަށެއް ނޫން. އެހެނެއް ނޫން. ލިޔެފަ އޮތީކީ އެ މާނަ ކުރެވިދާނެ. މިސާލަކަށް އެކި މީހުންނަށް އެކި ގޮތަށް މާނަ ކުރެވިދާނެ. ޑްރާފްޓް ކުރެއްވި ބޭފުޅުން ދެއްވާ މައުލޫމާތަކީ ތިމަންނަމެންގެ މަގްސަދަކީ އެއީ ޗުއްޓީގަ ހުންނަ މީހާ ސަރވިސް ޗާޖް ކަނޑާލުމެއް ނޫނޭ. އަދި ގާނޫނުގަ އޮތް އުސޫލުގެ މަތިން މެޑިކަލް ލީވްގަ ހުންނަ މީހާ ސަރވިސް ޗާޖް ކަނޑާލުމެއް ވެސް ނޫނޭ. ސަބަބެއް ނެތި ހާޒިރު ނުވާ މީހާއަށް ސަރވިސް ޗާޖު ހާޒިރު ނުވާ ދުވަހަށް އުނިކުރުމެއް. އުނިކޮށްފަ ހާޒިރު ވެގެން ޒިންމާދާރުކޮށް މަސައްކަތް ކުރާ ހާޒިރު ނުވާ ކުއްޖާގެ ވަޒީފާ ވެސް އެދުވަހު އަދާ ކުރި މުވައްޒިފުންނަށް އެ ހައްގު ލިބޭ ގޮތަށޭ ތިމަންނަމެން އެ ވިސްނުމުގައި އެކަން ކޮށްފައޭ، އެ ޑްރާފްޓް، އެތަން އެ މާއްދާ ޑްރާފްޓް ކޮށްފައޭ. އެކަމަކު މިއަދު މަސައްކަތްތެރިން ވިދާޅުވަނީ ނޫނެކޭ ތިމަންނަމެން އެހެނެއް ނޫނޭ ބޭނުންވަނީ. ތިމަންނަމެން ބޭނުންވަނީ ހާޒިރު ނުވާ މީހާ ވެސް ދޭށޭ. ވަޒީފާ ދޭ މީހާގެ އެއްޗެއް ނޫން އެއީކީ. އެއީ ވަޒީފާ އަދާކުރާ ކުދިން ދޭ ހިދުމަތަކަށްޓަކާ ހިދުމަތް ލިބިގަންނަ ބަޔަކު ދޭ އެއްޗެއް. އެ އަދި ގާނޫނު ބުނާ ގޮތުން އެ އުނިކުރިޔަސް ނުކުރިޔަސް 1%އަށްވުރެ އިތުރު އެއްޗެއް ވަޒީފާ ދޭ ފަރާތަކަށް ނުނެގޭ. ދެން ހުރި 99%އަކީ ވަޒީފާ އަދާކުރާ މުވައްޒަފުންގެ ހައްގެއް އެއީ. މުވައްޒަފުން އެގޮތަށް ބޭނުންވާ ކަމަށްވަންޏާ ގާނޫނު ބަދަލުކޮށްފަ، މުވައްޒަފުން ބޭނުންވާ ގޮތަށް އޭތި ދިނުމަކަށް ދޭ ގޮތަށް ގާނޫނު ބަދަލުކުރުމަކީ ރައްޔިތު މަޖިލީހު މެމްބަރުންނަކަށް އެއްވެސް އުނދަގޫ ކަމެއް އޮތް ކަމެއް ނޫން. އެއީ ސީދާ މުވައްޒަފުންގެ ހައްގެއް، މުވައްޒަފުން ބޭނުންވާ ގޮތަށް ބަހަން އަޅުގަނޑުމެން ގާނޫނު ލިޔެދެނީ. އެކަމަކު އަޅުގަނޑު މި ދަންނަވާ ވާހަކައަކީ އެ މާއްދާއާ މި މެޑިކަލް ލީވާ ގުޅޭ މާއްދާއާ ތަފާތެއް. މެޑިކަލް ލީވާ ގުޅޭ މާއްދާގަ އަޅުގަނޑުމެން އެބަ ބަލަން ޖެހެޔޭ، އެއްވެސް ގޮތެއް ފޮތެއް ނެތި، އުސޫލެއް ނެތި، ޒިންމާދާރުކަމެއް ނެތި މެޑިކަލް ލީވް ނަގާ މީހާގެ ސަބަބުން ރައްޔިތުންނަށް ފޯރުކޮށްދޭންޖެހޭ ހިދުމަތަށް އެ އެޅޭ ހުރަހަށް ހައްލެއް ހޯދާދޭން އަޅުގަނޑުމެން އެބަ ބަލަންޖެހޭ. މިއަދު އަޅުގަނޑު ކައިރީ މީހަކު ބުނި، މިއަދު މިތަނަށް އަންނަން ވެގެން ރައްޔިތު މަޖިލީހުން ނިކުތް ވަގުތު ދޮރުމަތިން ދިމާވި ދެ މީހަކު އަޅުގަނޑު ހުއްޓުވާފަ. މިހާރު ވެސް މަޖިލީހުގެ ސީސީޓީވީ ކެމެރާ ފުޓޭޖް ބަލާފައި ފެންނާނެ ކޮން ބައެއްކަން ވެސް. ހުއްޓުވާ އަޅުގަނޑު ކައިރީ ބުނި، އީސާއޭ، މި މެޑިކަލް ލީވްގެ މައްސަލައެކޭ، މި ވަރަށް ބޮޑު މައްސަލައެކޭ. ތިމަންނަމެން އެބަ ޖެހެޔޭ ގޮސް ހަ ކައުންޓަރު އިންނަ ތަނެއްގަ ޑިއުޓީގަ ތިބެނީ ކޮންމެ ދުވަހަކު ދެ މީހުންނޭ، ހަ މީހުން ހަމަވާ ދުވަހެއް ނާދޭ، ހިދުމަތް ނުލިބިގެން ކިއުގަ ޖެހިގެން ނަންބަރު ނަގާގެން މުޅި ދުވަސް ތިމަންނަމެން އެތާ ދުއްވާލަން ޖެހޭ ތިޔަ ސިކް ލީވްގެ ކަންތަކުގަ. ދެން ރައްޔިތު މަޖިލީހު މެމްބަރެއް އަޅުގަނޑަކީ ހަމައެކަނި ވަޒީފާ އަދާކުރާ މީހާގެ ހައްގުގެ ވާހަކަ ހިފާގެނެއް ނޫން އަޅުގަނޑު އެތަނަށް ވަދެއިނީކީއެއް. އަޅުގަނޑު ދާއިރާގަ ތިބި ހުރިހާ ރައްޔިތުންގެ ހައްގަށް، މެޖޯރިޓީ ރައްޔިތުންގެ ހައްގަށް އަޅުގަނޑު މަސައްކަތް ކުރަންޖެހޭ. ދެން އަޅުގަނޑު ކީކޭ ބުނާނީ؟ ދެން އެއަށްވެސް އަޅުގަނޑު ބުނަންވީ މަސައްކަތްތެރިން އެބުނަނީ ހަމަ އެންމެ ރަނގަޅަށޭ، އެގޮތަށް ބާއްވަންވީއޭ، އަދި 40 ދުވަހަށް އިތުރު ކުރާށޭ. ބުނީމަ ސުވާލަކީ ދެން ތިބި ދިވެހި ރައްޔިތުންގެ ހައްގަށް ކިހިނެއްހޭ ވާނީ؟ ސިވިލް ސަރވިސްގަ ހައްވަ މިއަދު ބައްލަވާ، މިއަދު ހައްވަ ބައްލަވާ. އަޅުގަނޑާ ދިމާވި ހަމަ މިއަދު އެ ވާހަކަ ދައްކަން ހުއްޓަ ހެލްތު މިނިސްޓްރީގެ ޑިޕާޓްމަންޓެއްގެ ޑިރެކްޓަރަކު އެތަނަށް އައި. އަޅުގަނޑު އަހާލިން އޭނަ ކައިރީ ތިޔަ ޑިޕާޓްމަންޓުގެ މިއަދު ކިތައް މީހުން ވަޒީފާ ނުނިކުމޭހޭ. ބުނީމަ ސިކް ލީވްގަ އެބަތިއްބޭ ހަ މީހުން. ހަ މީހުން އެބަތިއްބޭ ސިކް ލީވްގަ. އޭނަ އަޅުގަނޑު ކައިރީ ބުނި. އެ ތަނުގެ މި ޝަކުވާ ކުރި ދެ މީހުން ތިއްބަ. އިނގޭތަ؟ 30% އާންމުކޮށް އަޅުގަނޑުމެން ބެލި ބެލުމުގަ 30% މުވައްޒިފުން ވަޒީފާއެއް ނުނިކުމޭ. ނިކުންނަން ޖެހޭ 30% މުވައްޒިފުން ނުނިކުމޭ ވަޒީފާއަކަށް. ނުނިކުތުމުގެ ސަބަބުން ކޮންބަޔަކަށްހޭ ހާއްވީ ގެއްލުން ވަނީ؟ ދިވެހި ރައްޔިތުން ޓެކްސް ފައިސާ ނުނިކުންނަ ފަރާތްތައް ނުނިކުންނަ ސަބަބު ދިރާސާ ކުރެއްވުމުގެ އެއްވެސް މަސައްކަތެއް ކުރެއްވިންތޯއޭ ތި ގޮތަށް ނިންމަވާއިރުގަ؟ ހަމަގައިމުވެސް 30% ނުނިކުންނަ ކަމަށް ތި ވިދާޅުވީ. ދިރާސާ ކުރުމުގެ މަސައްކަތް ކުރާ މަރުހަލާއެއް އެބަ އާދޭ. ހަމަގައިމުވެސް ސަބަބުތަކެއް އޮންނާނެ. އާދެ، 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 ހަމަ އޮންނާނެ ސަބަބުތަކެއް. އާދެ، އޮންނާނެ. އެ ދިރާސާ ކުރުމުގެ މަރުހަލާ އެބަ އާދޭ. ހައްވަ އެނގޭނު އެ މަރުހަލާ އޮންނަކަން މަޖިލީހުގަ. އެ މަރުހަލާއަކީ ބިލު ރައްޔިތު މަޖިލީހުގެ މެމްބަރުން ބަހުސްކޮށްފަ ބިލު ބަލާގެންފަ ކޮމިޓީއަށް ފޮނުވީމަ ބިލުގެ މަސައްކަތް ކުރާ ކޮމިޓީގެ ދިރާސާ ކުރާނެ. އެ މައުލޫމާތު ވެސް ހޯދާނެ. އިނގޭތޯ؟ އަދި ހަމަ ސިވިލް ސަރވިސް ކޮމިޝަން މެދުވެރިކޮށް ސިވިލް ސަރވިސްގެ ކިތައް ޕަސެންޓް މުވައްޒިފުންތޯ މި ސިކް ލީވް ނަގާގެން ޑިއުޓީ ނުނިކުންނަނީ؟ ޕްރައިވެޓް ސެކްޓާ ކިތައް މުވައްޒިފުންތޯ ނުނިކުންނަނީ ބަލަން އެ ސުވާލު ކުރާނެ. މުވައްޒިފުން ވަޒީފާ ދޭ ފަރާތަށް ތަމްސީލް ކުރާ މިސާލަކަށް މަޓީ، ލިވަ ބޯޑް އެސޯސިއޭޝަން، ގެސްޓް ހައުސް އެސޯސިއޭޝަން ކަހަލަ ބޭފުޅުން ގެނެސްގެން އަޅުގަނޑުމެން މައުލޫމާތު ސާފު ކުރާނެ. އަދި ހަމަ މަސައްކަތްތެރިންގެ ޖަމިއްޔާ މިސާލަކަށް ޓީމް، ޓީޗާސް އެސޯސިއޭޝަން، ނާސިން އެސޯސިއޭޝަން، ޑޮކްޓާސް އެސޯސިއޭޝަން ކަހަލަ އެސޯސިއޭޝަންތައް އަޅުގަނޑުމެން ގެންނާނެ މަސައްކަތްތެރިންގެ ފަރާތުން އެބޭފުޅުންގެ ބަސް ހޯދަން. އެއީ އެބޭފުޅުން ގަބޫލު ކުރަންތޯ ބޮޑު އަދަދެއް ޑިއުޓީ ނުނިކުމޭތޯ؟ ނުނިކުންނަ ކަމަށް އެބޭފުޅުން އެއްބަސްވާ ކަމަށް ނުނިކުންނަނީ ކީއްވެގެންތޯ؟ ކޮބާތޯ ހުރި މައްސަލަތަކަކީ؟ އެ ހުރިހާ ދިރާސާއެއް، އެ ހުރިހާ މައުލޫމާތެއް އެއްކޮށްފައޭ ހައްވަ އަޅުގަނޑުމެން އެ ގާނޫނު ހަދާނީ. އަދި އެ އެހެންވެ، މިގޮތަށް ބަދަލުކޮށްފަ މިއޮތީ، ގެންނަން ބަދަލުކޮށްފަ މިއޮތީ ކިޔަފަދަ ދިރާސާތަކެއް ހަދާފަތޯ؟ އަޅުގަނޑުމެން ދިރާސާ ކުރާ ހިސާބަށް ދާ ވާހަކަ ބުނަނީ މަޖިލީހު. އަޅުގަނޑަކީ މަޖިލީހު މެމްބަރެއް. ހައްވި އަޅުގަނޑާ އީސައާ އަމާޒު ކުރެވެނީ އީސަގެ ނަމުގަ ބިލު ހުށަހެޅިފަ އޮތީމަ. އެހެންވީމަ އީސަ ކޮންމެސް ވަރަކަށް ބިލާ ބެހޭގޮތުން ފަހަރުގަ މިނިސްޓަރާ މިފަދަ ސުވާލުތަކެއް އަމާޒުކޮށްފަ މައުލޫމާތު ހޯދާފަ ހުރުމަކީ އެކަށީގެންވާ ކަމަކަށް ވާތީވެ އީސައަށް މި ސުވާލު މިނިސްޓަރާ އެ ސުވާލު ކުރާނީ ކޮމިޓީ މަރުހަލާގަ. ރައްޔިތު މަޖިލީހު މެމްބަރުން މިނިސްޓަރާ އެ ސުވާލު ކުރާނީ ކޮމިޓީ މަރުހަލާގަ. އޯކޭ. އަޅުން ފަށަމުން ދެންނެވިން އާންމު އުސޫލެއް ގޮތުން ސަރުކާރުން ހުށަހަޅާ ބިލްތަކުގަ މި އޮންނަ ގޮތަކީ ސަރުކާރުން ގެންނަ ޑްރާފްޓު، އެ ޑްރާފްޓު އަޅުގަނޑުމެން ބަލައިގަންނާނެ، ޕާލަމެންޓްރީ ގުރޫޕުން އެ ޑްރާފްޓު މަޖިލީހަށް ވައްދަދޭނެ. ކޮންމެސް މެމްބަރެއްގެ ނަމުގައޭ ސްޕޮންސަ ކޮށްގެން އެ ވައްދާނެ. ވައްދާފަ އެ ބިލަކީ ކުރިއަށް ނުގެންދެވޭނެ ބިލެއް ކަމަށް މަޖިލީހުގެ މެމްބަރުންނަށް ފެނިއްޖާ މަޖިލީހުގެ މެމްބަރުން ބޭރުކޮށްލާނެ ބިލު. ނުވަތަ އެ ބިލުގަ ގޯސް ކަމެއް އިނަސް ވެސް، ސުވާލު އުފެދޭ ކަމެއް ހުއްޓަސް ވެސް، އެ ބިލުގެ މައިގަނޑު ހާސިލު ކުރަން ބޭނުންވާ މަގްސަދު، މިސާލަކަށް މި ބިލުގެ މި އިސްލާހުތަކުގެ އެންމެ ބޮޑު މައިގަނޑު މަގްސަދަކީ މިނިމަމް ވޭޖެއް ކަނޑައެޅުން. އިނގޭތޯ؟ ވޭޖު ބޯޑެއް އުފެއްދުން، ވޭޖު ބޯޑަކަށް ބާރުވެރިކަން ދިނުން. އެ އިސްލާހު ހުށައެޅިއިރުގަ އޭގެ އަރިމަތީގަ ހުށައަޅާފަ ހުރި ކުދިކުދި އިސްލާހުތަކެއްގެ ވާހަކަ ތި ދެކެވެނީ. އަޅުގަނޑުމެން ބެލި ބެލުމުގަ މީގެ އެންމެ ބޮޑު މަގްސަދަކީ މިނިމަމް ވޭޖެއް ކަނޑައެޅުން. އެހެންވީމަ އަޅުގަނޑުމެން މި ބިލު މަޖިލީހަށް މިއޮތީ ހުށައަޅާފައި. ފުރަތަމަ ކިޔުމުގެ މަރުހަލާގެ އަދި ބަލައެއް ނުގަނެ. ހަނދާން ކުރައްޗޭ، އޮޅުވާ ނުލެއްވައްޗޭ މި ވާހަކަ. މަޖިލީހަށް ބަލައެއް ނުގަނެ. ބަލާ ނުގަންނަކަން އިސް ހަމަ ހުރިހާ ރައްޔިތުންނަށް ވެސް އަދި އެބަ އެނގި ފުރަތަމަ ސޯޝަލް މީޑިއާ، ސޯޝަލް މީޑިއާ ހައްވަ ރަނގަޅަށް ބަލާފިޔާ އެނގޭނެ. އަދި މަސައްކަތްތެރިންނަކަށް ދިވެހި ރައްޔިތުންނަކަށް އެއްގޮތަކަސް ނޭނގެ ބަލާ ނުގަންނަކަމަށް އެބޭފުޅުން ނިންމާގަތީ ބަލާ ގަންފި ކަމަށް. އަދި ބައެއް ބޭފުޅުން ނިންމާގަތީ މިހާރު ގާނޫނަކަށް ވެސް މި ވެއްޖެ ކަމަށް. އިނގޭތޯ؟ އެބޭފުޅުންގެ ހައްގު ގެއްލި ހިނގައްޖެ ކަމަށް. ނޫން، އަދި ނުދޭ ހިސާބަކަށް. އިނގޭތޯ؟ މީޑިއާއިން ތިބޭފުޅުން ހައްވިގެ އެންމެ ބޮޑު ޒިންމާއަކީ ރައްޔިތުންނަށް ސާފުކޮށްދިނުން. އަދި ބިލު ބަލައެއް ނުގަނެ. އަދި އެބޭފުޅުންގެ ހައްގެއް ނުގެއްލޭ. އަދި އެބޭފުޅުންގެ ހައްގެއް އުނިކޮށްފަ ގާނޫނެއް ވެސް ނަހަދާ. އިނގޭތޯ؟ އަދި އެބޭފުޅުން އިންތިހާބުކޮށްފިން ރައްޔިތުން މަޖިލީހު މެމްބަރުގެ ޒިންމާ އެބޭފުޅާ އަދާކުރާނެ ފުރުސަތު އެބޮތް. އެބޭފުޅާއިން އެބޭފުޅާ ދާއިރާގެ ރައްޔިތުންގެ ބަސް ރައްޔިތުން މަޖިލީހުގެ އިއްވާނެ ފުރުސަތު އެބޮތް. އަދި ރައްޔިތުން ބޭނުންވާ ގޮތުން އެ ބަދަލު ގެންނާނެ ފުރުސަތު ވެސް އެބޮތް. މިއަދު ރައްޔިތުން ކުރަންވީ ކަމަކީ، ކެނދިކުޅުދޫ ދާއިރާގެ ވަޒީފާ އަދާކުރާ ހުރިހާ ކުދިން ކެނދިކުޅުދޫ ދާއިރާ މެމްބަރަށް ގުޅާފަ ބުނަންވީ، ނުވަތަ މެސެޖްކޮށްފަ ބުނަންވީ، ތިމަންނަމެން މިވަނި މާއްދާއަކާ ދޭތެރޭ ކަންބޮޑުވޭ، އެވަނި މާއްދާއަކާ ދޭތެރޭ ކަންބޮޑުވޭ، މެމްބަރު މިކަމުގަ ތިމަންނަމެންގެ ބަސް މަޖިލީހުގެ އިއްވަދޭށޭ، އެކަމުގަ ތިމަންނަމެންގެ ބަސް އިއްވަދޭށޭ. މެމްބަރު އެކަން ކުރާނެ، މި ޕާޓީގެ، މި އެމްޑީޕީގެ ރައްޔިތުން މަޖިލީހުގެ މެމްބަރުން އެކަން ކުރާނެ، މި ސަރުކާރުގެ މެޖޯރިޓީ ރައްޔިތުން މަޖިލީހުގެ މެމްބަރުން ރައްޔިތުންގެ ހައްގު ގެއްލޭ ގޮތަށް ގާނޫނެއް ހަދާގެނެއް ނުނެރޭނެ، މިހާ ހިސާބަށް ނެރިފައެއް ނޯންނާނެ. އިނގޭތޯ؟ އީސަ، ހަމަ އަޅުމެން އަދިވެސް އީސަ ޕްރޮގްރާމްގެ އިތުރު ސުވާލުތަކެއް އެބަހުރި، އެހެންނަމަވެސް އިޝްތިހާރުގެ ކުޑަކުޑަ ވަގުތުކޮޅަކަށް ފަހު ބައްދަލުކޮށްލާނަން. އަދި އެ ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. މިރޭގެ ޕްރޮގްރާމްގަ އަޅުން ވާހަކަ ދައްކާލަމުން މިއަންނަނީ ވަޒީފާޔާ ބެހޭ ގާނޫނަށް ގެނެވެނީ ހެޔޮ ބަދަލުތަކެއްތޯ. ދެން ވަޒީފާޔާ ބެހޭ ގާނޫނު މި ހުށަހެޅުނު އިސްލާހުތަކުގެ ތެރެއިން އެ ގާނޫނުގަ ފާހަގަކޮށްފަވާ މާއްދާއެއް ގޮތަށް ފާހަގަކޮށްލާނަން. ވަޒީފާ ދޭ ފަރާތުން މުވައްޒަފާއަކު މި ވަޒީފާޔާ ބެހޭ އެއްބަސްވުމެއް ހަދާފަ ނުވާނަމަ، 2000 ރުފިޔާއަށްވުރެ ބޮޑު ނޫން އަދަދަކުން ޖޫރިމަނާ ކުރަން ޖެހޭނެ ކަމަށް. މި އަދަދު މީ އެންމެ އެކަށީގެންވާ އަދަދުތޯ؟ އަޅުމެންނަށް ހަމަ ފުދޭވަރަކަށް ގިނައިން އެބަ ފެނިގެންދޭ އަދިވެސް ހަމަ ވަޒީފާ ދޭ ފަރާތުން ވަޒީފާ އަދާކުރާ ފަރާތާ ދެމެދު ރަނގަޅު މުއާމަލާތަކެއް ނޫން، ރަނގަޅު އެގްރިމެންޓެއް ހެދިފަ ނުވާތަން. ގިނަ ފަހަރަށް ބޮޑެތި ކުންފުނިތައް ވެސް އެބަހުރޭ. 2000 ރުފިޔާއަކީ އެފަދަ ފަރާތެއް ޖޫރިމަނާ ކުރަން އެންމެ އެކަށީގެންވާ އަދަދުތޯ؟ ވަރަށް ރަނގަޅު ވާހަކައެއް. ތި މާއްދާގެ ތިރި، ތި މާއްދާ އަޅުގަނޑަށް ފުރުސަތު ލިބިއްޖިއްޔާ، އަޅުގަނޑު ތި މާއްދާއިން އިތުރު ތަންކޮޅެއް އިތުރު ކޮށްލާނަން. އެއީ، ފުރަތަމަ ފިޔަވަޅެއްގެ ގޮތުން 2000 ރުފިޔާއިން ޖޫރިމަނާ ކޮށްފަ. އިނގޭތޯ؟ ދެވަނަ ނުވަތަ ތިންވަނައަށް އަޅާނެ ފިޔަވަޅެއް. މިސާލަކަށް، ދެވަނައަށް އެ ޖޫރިމަނާ، ދެވަނަ ފުރުސަތެއްގަ އެ ޖޫރިމަނާ އެއަށްވުރެ ބޮޑުކޮށްފަ. ތިންވަނަ ފަހަރެއްގަ އެކަން އެގޮތް ތަކުރާރު އެއް ކުންފުންޏަކުން ކޮށްފިއްޔާ، އެ ކުންފުނީގެ ވިޔަފާރީގެ ލައިސަންސް ހިފެހެއްޓުމުގެ އިހުތިޔާރު މިނިސްޓްރީއަށް ލިބޭ ގޮތަށް އެ މާއްދާއަށް ބަދަލު ގެންނަން އަޅުގަނޑު ވެސް ގަބޫލު ކުރަން، އަޅުގަނޑަށް ވަރަށް ފެންނަ ކަމެއް އެއީ. ދެން 2000 ރުފިޔާއަކީ އެކަށީގެންވާ އަދަދެއްތޯ ކުރާ ސުވާލުގެ ޖަވާބުގަ ހައްވަ އަޅުގަނޑު ދަންނަވާލަން އޮތް ވާހަކަޔަކީ، ވަޒީފާއާ ބެހޭ ގާނޫނު އެޕްލައި ވާނެ ހައްވަ ކަންމަތީގަ ހިންގާ ފިހާރާގަ ވަތްގަނޑު ދޮށުގަ އިންނަ ކުއްޖާއަށްވެސް. އިނގޭތޯ؟ ހައްވަ ގެންގުޅޭ އެންމެ މުވައްޒަފަކަށްވެސް ވަޒީފާއާ ބެހޭ ގާނޫނު އެޕްލައި ވާނެ ހައްވަ ހިންގާ ފިހާރާގެ ރައުސްމާލު ވެދާނެ އެއީ 15 ވިއްސަކަށް ހާސް ރުފިޔާ ކަމަށް. އިނގޭތޯ؟ ހައްވައަށް ލިބޭ އާމްދަނީ ވެދާނެ އެ ދުވާލަކު މިސާލަކަށް 500 ވަރަކަށް ރުފިޔާ ކަމަށް. އެހެންވީމަ، އަޅުގަނޑުމެން ބޮޑު އަދަދެއް މީގަ ހިމަނައިފިއްޔާ، ހެދޭ އެންމެ ގޯހަކުން، އެންމެ ގޯހެއްގެ ސަބަބުން. މިސާލަކަށް، ވަޒީފާގެ އެއްބަސްވުމެއް އެކުލަވާލުން އެއީ ކޮންމެ ކޮންމެ މީހަކަށް މިސާލަކަށް އެ ގާނޫނީ ވަކީލެއްގެ އެހީތެރިކަމާއެކު ނޫނީ ކުރެވޭނެ ކަމެއް ވެސް ނޫން. އެވަރު ކަމެއް އެ ޖެހޭ ވަގުތަށް ނުކުރެވި އޮތުމުގެ ސަބަބުން 50,000 ރުފިޔާއިން އަޅުގަނޑުމެން ހައްވަ 20,000 ރުފިޔާ އިންވެސްޓްކޮށް ހިންގާ ވިޔަފާރިއަށް ޖޫރިމަނާ ކުރަން ނިންމައިފިއްޔާ ހައްވަ ދަރަނިވެރިވީ އެ ހިސާބުން. އެހެންވީމަ އަޅުގަނޑުމެން ބަލަންޖެހޭ އެންމެ ކުޑަކުޑަ ވިޔަފާރި ހިންގާ، އެންމެ މުވައްޒަފަކު ގޮވައިގެން ހިންގާ އެންމެ ކުޑަ ވިޔަފާރިއަކަށްވެސް އެފޯޑު ކުރެވޭ ވަރުގެ ޖޫރިމަނާއެކޭ ލާން ވާނީ ފުރަތަމަ މަރުހަލާގަ. އިނގޭތޯ؟ ދެން އަޅާ ފިޔަވަޅު އެއަށްވުރެ ހަރުކަށި ވާން ޖެހޭނެ. ތިންވަނަ ފިޔަވަޅެއް ވާން ޖެހޭނެ ކަމަށް އަޅުގަނޑު އަމިއްލަ ހައިސިއްޔަތުން ގަބޫލު ކުރަން އޭނާގެ ވިޔަފާރީގެ ލައިސަންސް ހިފެހެއްޓުން. އެއީ ތިންވަނަ ފަހަރަށް އެކަން އެ ކުރަނީ އެއީ ހަމަ ނޭނގުމެއްގެ ތެރޭގަ ނޫނީ މިސާލަކަށް އޭނައަށް އެކަން ކުރުމުގެ ގާބިލުކަން ނެތިގެނެއްވެސް ނޫން. އޭނަ ގަސްތުގަ އޭނަ ގެންގުޅޭ މުވައްޒަފުން ވަޒީފާގެ އެއްބަސްވުން ނަހަދާ އެކަން ކުރަނީ. އިނގޭތޯ؟ އެހެންވީމަ، އަސްލު 2000 ރުފިޔާގެ ޖޫރިމަނާ އޭނީ އެންމެ ކުޑަ ވިޔަފާރިއަކަށްވެސް އެފޯޑު ކުރެވޭ ވަރުގެ ޖޫރިމަނާ. ޖޫރިމަނާ ކުރަނީ އެ ވިޔަފާރި ބަނގުރޫޓު ކޮށްލާކަށެއް ނޫން، ނުވަތަ އެ ވިޔަފާރި ކުރާ މީހާ ބެންކްރަޕްޓް ކޮށްލާކަށްވެސް ނޫން. ޖޫރިމަނާ ކުރަނީ އޭނަޔަށް ލެސަން، އޭނަޔަށް ވިސްނާދިނުމުގެ ގޮތުން، އޭނަ ޒިންމާދާރު ކުރުމުގެ ގޮތުން ކުރާ ކަމެއް. އެ ޖޫރިމަނާއަކީ އެ ދައުލަތަށް މި ވާހަކައަކީ އަނެއްހެން ބުނާކަމަށްވަންޏާ މީހުން ޖޫރިމަނާ ކޮށްގެން ފައިސާ ނަގައިގެން ދައުލަތް ހިންގުމުގެ މަގްސަދު ކުރާ ކަނޑައަޅާފައި ޖޫރިމަނާއެއް ނޫން އެއީކީ. އެހެންވީމަ އެގޮތުން ބަލާއިރު އެންމެ އެފަދަ ފިޔަވަޅެއް އަޅަންޖެހޭނެ އެންމެ ކުދި ވިޔަފާރިތަކަށްވެސް އެފޯޑު ކުރެވޭވަރު ފިޔަވަޅެއް. އަދި ހަމަ އެއާއެކު އަޅުގަނޑު އެއްވާހަކަ ދަންނަވާލަން ބޭނުން. މުޅިން ވެސް ދެކެވެނީ މި ގާނޫނުގަ މަސައްކަތްތެރިންނަށް ސުވާލު އުފެދޭ ގޮތަށް ހުރި މާއްދާތަކުގެ ވާހަކަ. އޭގަ ރަނގަޅަށް ހުރި މާއްދާތަކުގެ ވާހަކަ ވެސް ދެއްކުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. ދިވެހި ރައްޔިތުންނަށް ކަމެއް ސާފުކޮށްދޭ ކަމަށް ވާނަމަ، އޭގަ ގޯސްކޮށް ސުވާލު އުފެދޭ ގޮތަށް ހުރި މާއްދާތަކުގެ ވާހަކަ ދައްކާ ވަރަށް ރަނގަޅަށް ހުރި މާއްދާތަކުގެ ވާހަކަ ވެސް މީޑިއާއިން ދައްކަން ޖެހޭނެ. އަޅުގަނޑު މި ސީއެންއެމްގެ ބޭފުޅުން އަރިހުން ވެސް ހަމަ އެކަމަށް އެބަ އެދެން. މިސާލަކަށް ބައްލަވާ މިއޮތީ ކޯޓާ ފީ 2000 ރުފިޔާ ބޮޑުކޮށްފަ. އިނގޭތޯ؟ ކޯޓާ ފީ 2000 ރުފިޔާ ބޮޑުކުރީ ކޮންމެހެން ބޭރު މީހުން ގެންނަ މީހުން އަތުން ބޮޑު އާމްދަނީއެއް، ބޮޑު އަދަދެއްގެ ފައިސާ ދައުލަތަށް ނެގުމުގެ މަގުސަދެއްގަ ނޫން. އަޅުގަނޑުގެ ނަޒަރުން. މީ ދިވެހިރާއްޖޭގެ އޮތް ވަޒީފާގެ ބާޒާރަށް ދިވެހިންނަށް ހުރި ފުރުސަތުތަކުގެ މައްޗަށް އަވަށްޓެރި ގައުމުތަކުން ވަރަށް ކުދި މުސާރައިގަ، ކުޑަ މުސާރައިގަ، އިނގިރޭސި ބަހުން ބުނާ ކަމަށް ޗީޕް ލޭބަރުން ގެނައުމުގެ ސަބަބުން ދިވެހިންނަށް ވަޒީފާގެ ބާޒާރުން ގެއްލޭ ފުރުސަތުތައް އަނބުރާ ހޯދާދިނުމަށް ބާރުއެޅުމުގެ ގޮތުން މި މާއްދާ ވެސް މިހެން މިއޮތީ. މިނިމަމް ވޭޖެއް ކަނޑައެޅިފަ، ކޯޓާ ފީ 2000 ރުފިޔާ ކޮންމެ އަހަރަކު ނަގާފަ، ވިސާ ފީއަށް 350 ރުފިޔާ ދައްކާފަ، އޭނަގެ އެކޮމޮޑޭޝަނާ އޭނަގެ ފުޑު ދޭން ޖެހުނީމަ، ހަގީގަތުގަ ބޭރު މީހަކަށް، ބޭރު މުވައްޒަފަކަށް ކުރަންޖެހޭ ހަރަދު، ދިވެއްސަކަށް ކުރަންޖެހޭ ހަރަދަށްވުރެ ބޮޑުތަނުން ބޮޑުވާނެ. ވިޔަފާރިވެރިންގެ މިއޮންނަ ގޮތަކީ، އަބަދުވެސް ވިޔަފާރިވެރިޔަކު ބަލާނެ އެންމެ ހަރަދު ކުޑަކޮށް އޭނަގެ ވިޔަފާރިއެއް ހިންގޭނެ ކިހިނެއްތޯ. ބަލާއިރުގަ ބޭރު މީހުން އެ ގެންގުޅެނީ ދިވެހިންނަށްވުރެ ބޭރު މީހުންނަށް ކުޑަ މުސާރަ ދީގެން ގެންގުޅެވޭތީ، ކުޑަ ހަރަދު ގެންގުޅެވޭތީ. އެހެންވެ، މި މާއްދާގެ ސަބަބުން އަޅުގަނޑުމެން މި ބަލަނީ މިނިމަމް ވޭޖާ، މި މާއްދާޔާ ދެ މާއްދާގެ ސަބަބުން އަޅުގަނޑުމެން މި ބަލަނީ އިރާދަ ކުރެއްވިއްޔާ، ބޮޑުތަނުން ކުރިއަށް އޮތް އަހަރުތަކުގަ ބޭރު މަސައްކަތު މީހުންގެ އަދަދު، ރާއްޖޭގެ މަސައްކަތް ކުރާ މަސައްކަތު މީހުންގެ އަދަދު ކުންފުނިތަކުން މަދުކުރާނެ. އަދި ދިވެހިން ތަމްރީނު ކުރުމާ، ދިވެހިން ވަޒީފާތަކަށް ނެރެން ކުންފުނިތަކުން މިހާރު އެދޭ ކުރާ މަސައްކަތަށްވުރެ ދެގުނަ މަސައްކަތް މީހުން ކުރާނެ. އެއީ މާބޮޑަށް ހަރަދު ކުޑަވޭ ދިވެއްސަކު ގެންގުޅުނީމަ ބޭރު މީހަކަށްވުރެ. މި ގާނޫނު އިސްލާހުވެގެން އަންނައިރު އިރާދަ ކުރެއްވިއްޔާ، މިނިމަމް ވޭޖު ކަނޑައެޅި، މި ގާނޫނު އިސްލާހުވެގެން އައިސް މި މާއްދާތައް ގާނޫނު ހިމެނިގެން އަމަލު ކުރަން ފެށުނީމާ، ދިވެހިންނަށް ވަޒީފާ ދޭ ކުންފުނިތަކުން އިސްކަންދޭ މިންވަރު ބޮޑުތަނުން ބޮޑުވެގެން ދާނެ. އެއީ ކިހާ ބޮޑު ފުރުސަތެއްތޯ މި އިސްލާހުގެ ސަބަބުން؟ ވިސްނާލާ. ކިހާ ބޮޑު ފުރުސަތެއްތޯ ދިވެހި މަސައްކަތްތެރިންނަށް މި އިސްލާހުގެ ސަބަބުން، މިހާރު ހުށަހެޅިފައި ބިލުގެ ސަބަބުން އުފަންވެގެން އެ އަންނަނީ؟ ކެނދިކުޅުދޫގަ މިހާރު ބެލިޔަސް ވެސް އެބަތިބި ވަޒީފާއެއް ނެތިފަ ތިބި، ސްކޫލް ނިންމާ ވަޒީފާއެއް ނެތިފަ ތިބި 20ކަށް 30ކަށް ކުދިން ވަޒީފާއެއް ހޯދަން ތިބި. ދިވެހިރާއްޖޭގެ އަންއެމްޕްލޮއިމެންޓް ރޭޓު 16%ން އަރައިގެން ގޮސް އަޅުގަނޑަށް ގަބޫލުކުރެވޭ ގޮތުގަ މިހާރު ރަނގަޅަށް ބަލައިފިއްޔާ 18%އާ ހިސާބުގަ ދިވެހިރާއްޖޭގެ އަންއެމްޕްލޮއިމެންޓް ރޭޓު އެބައޮތް. 2013، 2014 ހިސާބުގަ އޮތް މި 14، 15%ގަ. އިނގޭތޯ؟ މި ގާނޫނުގެ މައިގަނޑު މަގްސަދަކީ، ސަރުކާރުން އިކޮނޮމިކް މިނިސްޓްރީން މި ގާނޫނު މަޖިލީހަށް ވައްދާފަ އޮތް މައިގަނޑު މަގްސަދަކީ، މިދެންނެވި ބޮޑެތި ކަންބޮޑުވުންތަކަށް ހައްލެއް ހޯދާ ދޭން. އެ ހުށައެޅި ހުށައެޅުމުގަ އެއާ ގުޅިގެން ހުރި ކުދިކުދި މާއްދާތަކެއްގެ ހުރި މައްސަލަތަކެއްގެ ވާހަކަ ތި ފާހަގަ ކުރައްވަނީ، މި ބިލުން ދިވެހި ރައްޔިތުންނަށް ހާސިލުވާން އޮތް މައިގަނޑު މަންފާގެ ވާހަކަ ދޫކޮށްލައްވާފަ. އެ ވާހަކަ ސިއްރުކޮށްފަ، އޮޅުވާލާފަ، ބާއްވާފަ، މުޅި މި އިސްލާހުގެ ފޯކަސް، މުޅި މި ބިލުގެ ފޯކަސް ގެއްލުވާލާ، މުޅިން އެހެން ދިމާލެއްގަ ހިފައިގެން، މުޅި އެތި، މުޅި މި ބިލު މަގްސަދު ގެއްލިއްޖެ މިހާރު. ދެ ވާހަކަސް ދައްކަން ޖެހޭނެ. ބިލުގަ އޮތް މައިގަނޑު ރަނގަޅު މަގްސަދު، މަސައްކަތްތެރިންނަށް އޮތް ބޮޑު ފުރުސަތުގެ ވާހަކަ ނުދައްކާ، ކުޑަކުޑަ މައްސަލައެއްގެ ވާހަކަ ތި ފާހަގަ ކުރައްވަނީ. މާތް ﷲ ރަޙުމްފުޅުން އިރާދަ ކުރެއްވިއްޔާ، އަޅުގަނޑުމެން މަސައްކަތްތެރިން އެ ފާހަގަ ކުރައްވާ ކަންކަމަށް މި ބިލު ގާނޫނަކަށް ވެގެން މަޖިލީހުގެ މަރުހަލާތައް ނިކުމެގެން، ކަޑަތުކޮށް ނިކުމެގެން އަންނައިރު އަޅުގަނޑުމެން އެބޭފުޅުންގެ ހައްގުތައް އިރާދަ ކުރެއްވިއްޔާ ހިމާޔަތް ކޮށްދޭނަން. އަދި ހަމަ އަޅުގަނޑުމެން ޔަގީންކަން މިދެނީ އިރާދަ ކުރެއްވިއްޔާ ކުރިއަށް އޮތް އަހަރުތަކުގަ ދިވެހިންނަށް ދިވެހިންގެ ވަޒީފާގެ ބާޒާރު ދުވަހަކުވެސް ދިވެހިރާއްޖެ ތާރީހު ހުޅުވިފަ ނެތް މިންވަރަށް މިހާރު ހުށަހެޅިފަ މި ގާނޫނު ތި ވިދާޅުވާ އިކޮނޮމިކް މިނިސްޓްރީން ޑްރާފްޓްކޮށް ހުށަހަޅާފައި ގާނޫނުގެ ސަބަބުން ދިވެހިން ފަހުރުވެރިވާ ވަރަށް. އިނގޭތޯ؟ ދިވެހިންނަށް ދިވެހިންގެ ވަޒީފާގެ ބާޒާރު އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތް އަހަރުތަކުގަ ހުޅުވިގެން ދާނެ. އާދެ، ހަމަ މަސައްކަތްތެރިންގެ އުއްމީދަކީ ވެސް ހަމަ މެމްބަރ އީސަމެންގެ ފަރާތްޕުޅުން ހަމަ ބިލަށް މިފަދަ މަސައްކަތްތެރިންގެ ހައްގުތައް ނުގެއްލޭ ފަދަ ގޮތަކަށް ބިލަށް އިސްލާހުތަކެއް ލިބިގެން ދިޔުން. ހަމަ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ޕްރޮގްރާމް ވަޑައިގެން ތި ދެއްވި މައުލޫމާތުކޮޅަށްޓަކާ. އާދެ، މިރޭގެ ޕްރޮގްރާމްގަސް ތިބޭފުޅުންނަށް މުހިއްމު ބޭނުންތެރި މައުލޫމާތުތަކެއް ގެނެސްދެވުނު ކަމަށް އުއްމީދު ކުރަމުން، މާދަމާ ރޭވެސް އިތުރު ކާފުގެ މުޅިން އާ ޕްރޮގްރާމަކާއެކު ތިބޭފުޅުންނާ ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެލަން. ޕްރޮގްރާމް ބެއްލެވީތީ ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް.